చేసుకోరా బయలొల్లి జయక సుబ్రహ్మణ్యం చేయను చేస్తవేంది ఒప్పుకోరా సుబ్రహ్మణ్యం షాదీ చేసుకుంటే మస్తు మస్తుగుంటది పెళ్ళామొచ్చినాక జబర్దస్తుగుంటది చోద్యం చూస్తవేంది తాళ్ళి కట్టే సుబ్రహ్మణ్యం ఒప్పుకోరా సుబ్రహ్మణ్యం రెడిపోకే రమణమ్మా No way, mommy. I won't go, mommy. Pilla, gilla, silly, eh? Pelli, gilli, silly, eh? ముందు కదా బిల్డింగ్ అమ్మా కొంచెం దిమ్మాకే కాస్త విను నా ప్లాను కొంటా నీకు కారిల్లు ఖరీదైన బిల్డింగ్ మస్తు మజా పనోళ్ళు ఆ అంటే మజాలు ఆ అంటే ఖుషీలు ఆ అంటే డబ్బులు ఆ అంటే సైగలు బెంగలు ఎందుకిప్పుడు కోడలు రమణమ్మ కొడుకు కత్తి లాంటి చాకు రమణమ్మ కొడుకు పదునైన చాకని టకో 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 శివాలెత్తకే రమణమ్మ. థ్యాంక్ యూ. ఎలా ఉంది? డాన్స్ చేయాలనిపించింది. అవునా? Fantastic. A big round of applause for the medley of Raghu Garu. Superb. In fact, the energy was awesome. Thank you. And this event is organized by Vivid, media partners Ma Music and TV9, and brand partners Kalamandir and V5 Water. Yes, Ma Music and TV9 లో కూడా మీరు లైవ్ చూడొచ్చు. And So, yes, శశి, ఇప్పుడైతే మనం రఘు కుంచే గారి మెడ్లీ చూసాము. అండ్ ఈ మూవీలో నెక్స్ట్ హీరోయిన్ స్వాతి దీక్షిత్. Okay. తన గురించి తెలుసుకునే ముందు ఇందాక మనం ఒక ఫస్ట్ క్వశ్చన్ అడిగాం, గుర్తుందా? Yes. మరి ఆ క్వశ్చన్ కి గెలుచుకున్న ఐ మీన్ ఏ వ్యూవర్ గిఫ్ట్ గెలుచుకున్నారో ఆర్పి పట్నాయక్ గారు ఆన్సర్ తో ఎవరు మ్యాచ్ అయ్యారు అండ్ ఎవరు గిఫ్ట్ గెలుచుకున్నారో చూద్దామా? ఓకే. సో చూడాలంటే నువ్వు అలా కొంచెం జరగాలి. ఆ పేజ్ చూడాలి కదా? yes ladies and gentlemen, the movie page చూద్దాం. ఓకే. స్మైలీ సాయి తేజ, కంగ్రాట్యులేషన్స్. ఓకే. అండ్ తనకి గిఫ్ట్ హ్యాంపర్ అందిస్తున్న వారు కళామందిర్. yes స్మైలీ సాయి తేజ. సో లేడీస్ అండ్ జెంటిల్మెన్, ద మూవీ పేజ్ని మీరు లైక్ చేయండి. నెక్స్ట్ కూడా ఫ్యూ క్వశ్చన్స్ ఉన్నాయి. ఆ క్వశ్చన్స్ని మీరు ఆన్సర్స్ కరెక్ట్గా చెప్పి, అంటే గెస్ట్లు చెప్పే ఆన్సర్స్తో మీరు మ్యాచ్ చేయగలిగితే యూ క్యాన్ విన్ సర్ప్రైజ్ గిఫ్ట్స్ ఫ్రమ్ ద టీమ్ ఆఫ్ లేడీస్ అండ్ జెంటిల్మెన్. అండ్ ఇంకా నెక్స్ట్ ఈ మూవీలో మరొక హీరోయిన్ స్వాతి దీక్షిత్. మరి తన మీద కూడా ఒక చిన్న 1 minute ఏవి ఉంది, చూసేద్దాం. ఓకే. బ్యూటిఫుల్ గర్ల్, బ్యూటిఫుల్ ఏవి. లెట్స్ వాచ్ ఇట్. ఏవి ప్లీజ్. అయ్యో బాబాయ్, మన తెలుగు పిల్లే స్వాతి బ్రేకప్ అనే చిత్రంతో అబ్బాయిల హృదయాలను బ్రేక్ చేస్తూ హీరోయిన్ గా ఎంట్రీ ఇచ్చింది. జంప్ జల్ అనే చిత్రంలో అల్లరి నరేష్ పక్కన గ్లామరస్ రోల్ లో అల్లరి చేసింది. ఇండస్ట్రీకి డైరెక్టర్, సోషల్ మీడియా కాంట్రవర్షియల్ అయిన ఆర్జీవి డైరెక్ట్ చేసిన పట్టపగలు అనే సినిమాలో హీరోయిన్ గా చేసి తన పర్ఫార్మెన్స్ తోనే పట్టపగలే చుక్కలు చూపించింది. మీ డౌట్ నాకు అర్థమైందండి. సినిమా ఇంకా రిలీజ్ అవ్వలేదనే కదా నేను ట్రైలర్ గురించి మాట్లాడుతున్నాను. తాజాగా మన సినిమా లేడీస్ అండ్ జెంటిల్మెన్ లో తెంగరోడ్ చైతన్య కృష్ణని మాయ చేసింది. ఓకే. సో నిఖిత ఏది అమ్మాయి? తను యుఎస్ లో ఉండడం వల్ల యాక్చువల్లీ ఆడియో రిలీజ్ కి రాలేకపోయింది స్వాతి దీక్షిత్. బట్ నో ప్రాబ్లం. మన ఫస్ట్ సాంగ్ అర్థం కాని ప్రేమ కథ. ఓకే. మరి ఆ సాంగ్ ని ఆడియో లాంచ్ చేయవలసిందిగా ఎవరిని, ఏ గెస్ట్ ని స్టేజ్ మీదకి ఇన్వైట్ చేస్తావు? ఇంకెవరిని పిలుస్తావు? రాకింగ్ స్టార్ మంచు మనోజ్ గారు. సో ప్లీజ్ వెల్కమ్. నవీన్ చంద్ర గారు, భూపాల్ గారు ప్లీజ్ వెల్కమ్. అరవింద్ కృష్ణ గారు, సుధాకర్ గారు, Element 6 and iClickMovies.com CEO Krishna Kalakuri garu. Please welcome. And alage one of the hero of this movie, ladies and gentlemen, Mahat ni kuda stage meedki ravalsindiga korutunnam. Manoj garu, welcome andi. Hi andi. Director bouquets istunaru andarki. డైరెక్టర్ మంజునాథ్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుతున్నాం. నిఖిత, మొన్న కబడ్డీ చూసావా మేము సైతంలో? yes ఇరగ తీశారు అండ్ ఆఫ్ కోర్స్ వాళ్ళ టీం గెలిచింది కూడా. మనోజ్ గారి టీం గెలిచిందా? మనోజ్ గారి టీం గెలిచిందా మొన్న? కబడ్డీ టీం మనోజ్ గారి టీమే. లాస్ట్ లో ఏదో జరిగింది. మోహన్ బాబు గారు ఏదో అన్నారు లాస్ట్ లో. భయ దాని గురించి ఫాస్ట్ గా అసలు ఏం జరిగింది లాస్ట్ లో? ఒకసారి ఆడతావా నాతో? క్లారిటీ వచ్చేస్తుంది. వద్దు. ఆయనతో పంచులు అసలు వేయకూడదు. ఆయనతో మాట్లాడడం చాలా కష్టం. ఎందుకంటే నువ్వే చెప్పు. ఆయన కామెడీ టైం మామూలుగా ఉండదు. పంచులు మామూలుగా కాదు. ఇంచుకి పంచు పగిలిపోద్ది నాకు తెలుసు.
దేవుడా. ఓకే, సో లెట్స్ లాంచ్ ద ఫస్ట్ సాంగ్. ఎస్ అర్థం కాని ప్రేమ కథ సాంగ్ ని Okay. లాంచ్ చేద్దాం, కానీ దానికి ముందు ఫస్ట్ సెకండ్ క్వశ్చన్ కూడా మనం అడగాలి కదా. ఓకే, సో సెకండ్ క్వశ్చన్ ఇదే అండి. ఎస్ సో లేడీస్ అండ్ జెంటిల్మెన్, ది మూవీ పేజ్ ని మీరు లైక్ చేయండి అండ్ రెడీగా ఉండండి సెకండ్ క్వశ్చన్ కి ఆన్సర్ ఇవ్వడానికి. అండ్ మీ సెకండ్ క్వశ్చన్, యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు ఆప్షన్ ఏ సెలబ్రిటీస్, ఆప్షన్ బి ఆపోజిట్ సెక్స్, ఆప్షన్ సి ఓల్డ్ ఫ్రెండ్స్ అండ్ ఆప్షన్ డి రిలేటివ్స్. Okay. ఈ క్వశ్చన్ కి ఆన్సర్ 1 సెకండ్. ఇప్పుడు నేనేం చేస్తానంటే అక్కడ నుంచి వస్తాను, లాస్ట్ నుంచి. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ సుధాకర్ గారు మీరు చెప్పండి, ఈ పర్టికులర్ క్వశ్చన్కి మీ ఆన్సర్ ఏంటి? క్వశ్చన్ నిఖిత, క్వశ్చన్ ఇంకొకసారి. సెకండ్ క్వశ్చన్, యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు, ఎవరికి ఫ్రెండ్ రిక్వెస్ట్ పంపిస్తారు? సెలబ్రిటీస్ కా, మీ ఆపోజిట్ Opposite జెండర్ sex. వాళ్ళకా, ఆర్ ఓల్డ్ ఫ్రెండ్స్ కా, రిలేటివ్స్ కా? ఓల్డ్ ఫ్రెండ్స్ కరెక్టే. అంటే చాలా కథలు చెప్పుకోవచ్చు కదా, చాలా కథలు ఉంటాయి. సో స్టోరీస్ అవన్నీ చేసుకొని చిన్నప్పుడు మనం చేసిన అల్లర్లు అవన్నీ మాట్లాడుకోవచ్చు. సో ఓల్డ్ ఫ్రెండ్స్కి పంపిస్తాం. సార్, డైరెక్టర్ గారు లాస్ట్లో అడుగుతానండి. సార్, మీరు అసలు భూపాల్ గారు, మీరు. రిక్వెస్ట్ ఎవరికి పంపిస్తారు? అమ్మాయిలకి పంపిస్తారు. ఓల్డ్ ఫ్రెండ్స్కి ఎందుకు, ఎప్పుడు పొద్దున్న లేస్తే మనతోనే ఉంటారు ఓల్డ్ ఫ్రెండ్స్. ఆనెస్ట్ ఆన్సర్ అండి, ఐ లైక్ ఇట్. సార్, మీరు చెప్పండి, అరవింద్ కృష్ణ మీరు ఎవరికి పంపిస్తారు? సెలబ్రిటీస్ ఆఫ్ ఆపోజిట్ సెక్స్. అంటే 2 ఆప్షన్స్. లేదండి, ఒకే ఆప్షన్. ఒక్క option. సెలబ్రిటీస్ ఆఫ్ ఆపోజిట్ సెక్స్. ఓకే, నవీన్ నవీన్ చంద్ర గారు గారు. మీరు? సేమ్ సెలబ్రిటీస్ అండ్ ఆపోజిట్ సెక్స్. ఆనెస్ట్ ఆన్సర్. అండ్ మీరు రండి, కొద్దిగా ముందుకు రండి, చాలా సంతోషంగా ఉంది. మీరు ఆన్సర్ చెప్పమంటే ఆయన చూస్తున్నారు, కొద్దిగా ముందుకు రండి, నేను వెనకాల వెళ్ళిపోతాను. అందమైన అమ్మాయిలకి మాత్రమే పంపిస్తాను. ఓకే, సో ట్విస్ట్ ఇక్కడ ఉందండి. ఇప్పుడు మంచు మనోజ్ గారి ఆన్సర్ తో ఎవరైతే మ్యాచ్ చేస్తారో, మ్యాచ్ చేసి ఫస్ట్ వారికి కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ సొంతం అవుతుంది. yes, బట్ మీ క్వశ్చన్ ఆన్సర్, ఒకసారి చదివేసి. క్వశ్చన్, యూ సెండ్ ఫ్రెండ్ రిక్వెస్ట్ టు, ఎవరికి పంపిస్తారు? సెలబ్రిటీస్ కా, ఆపోజిట్ జెండర్ కా, ఓల్డ్ ఫ్రెండ్స్ కా, రిలేటివ్స్ కా? ఓకే, లేడీస్ అండ్ జెంటిల్మెన్, ద మూవీ పేజ్ ని మీరు లైక్ చేసి ఇప్పుడు మనోజ్ గారు చెప్పే ఆన్సర్ ఎవరు ఫస్ట్ చెప్తారు వాళ్ళకి గిఫ్ట్ హ్యాంపర్ భయ్య. సో మైక్ ఓవర్ టు యూ. పాప, నీ ఐడి ఏంటి? సో నా ఆన్సర్ అర్థమైపోయింది కదా, థ్యాంక్ యూ. అసలు ఇంత సింపుల్ గా తేల్చేసిన వ్యక్తి ఇంకెవరు ఉండరండి. సింగిల్ లైన్ లో ఆన్సర్ కూడా చెప్పకుండా ఆన్సర్ అర్థమైపోయింది. జనరల్ గా మీరు ఆన్లైన్ ఎందుకుంటారు భయ్య? ఆన్లైన్ ఎందుకుంటాం భయ్య? పని బాట లేకపోతే ఇంకా బోరు డాష్ అవుతూ ఉంటే ఇంకా ఆన్లైన్. ఓకే, సో ఫేస్బుక్, ట్విట్టర్, లేకపోతే ఈ వాట్సాప్లు ఇవన్నీ వచ్చిన తర్వాత ప్రపంచం మారిపోయిందని చాలా మంది అంటున్నారు, మీరేమంటారు? చాలా దరిద్రంగా అయిపోయింది. ఓకే, ఎస్పెషలీ ఎవరు బాగా మారారు అబ్బాయిల? బేసిక్గా మనుషులు భయ్య. అసలు ఏం చెప్పాలి? డిప్లొమాటిక్ ఆన్సర్. ఏం చెప్పాలి? నిజమే చెప్తున్నాను, నేనైనా తప్పు చెప్తున్నాను డార్లింగ్స్? ఓకే, లాస్ట్ క్వశ్చన్. మనోజ్ గారు ఎటువంటి అప్డేట్స్ జనరల్గా పెడుతూ ఉంటారు ఆన్లైన్? అంటే జనరల్గా అందరూ చూస్తారు, ఇందాక మన రఘు గారు చెప్పారనమాట, అసలు తినేసిన ప్లేట్లు లేకపోతే సెల్ఫీలు, అలా ఇలా ఫేస్లు పెట్టుకొని సెల్ఫీలు అలాంటివి పెడుతూ ఉంటారా? అసలు మీరు ఎలాంటి పర్టికులర్ అప్డేట్స్ పెడుతుంటారు ఆన్లైన్? మామూలుగా సినిమాల గురించి అండ్ జనరల్గా రోజు నా డైలీ యాక్టివిటీస్ కొంతవరకే. అన్ని యాక్టివిటీస్ పెడితే కొంచెం ప్రాబ్లం అవుతాయి కాబట్టి అన్ని పెట్టాం, కొన్ని బేసిక్ యాక్టివిటీస్ మాత్రం చెప్తాను అనమాట. ఓకే, Super, సూపర్ అండి, వెరీ ఆనెస్ట్ ఆన్సర్. సో ఫైనల్లీ మీ ఆన్సర్ ఏంటి? యుల్ బి సెండింగ్ ఇట్ టు ఆపోజిట్ జెండర్, దట్ ఇస్ ఆన్సర్. కాదు, ఆ పాప నంబర్ అది కదా ఆన్సర్. ఏంది ఓకే బాబు? ఓకే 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 సో లేడీస్ అండ్ జెంటిల్మెన్, మీకు ఆన్సర్ అర్థమైంది కదా? అర్థం అయిపోయింది. సో ఆపోజిట్ జెండర్ అని చెప్పి ఎవరైతే ఆన్సర్ ఫస్ట్ పంపించుంటారో ఆ పేజ్ లైక్ జెంటిల్మెన్, ద మూవీ పేజ్ పేజ్ లైక్ చేయండి. అండ్ ఆఫ్ కోర్స్ మీ అప్డేట్స్ ని ఎవరైతే ఫస్ట్ అప్డేట్ చేస్తారో వారికి కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ సొంతం అవుతుంది. అండ్ మరి ఇప్పుడు మన ఫస్ట్ సాంగ్ ని లాంచ్ చేయాల్సిందిగా మన సెలబ్రిటీస్ ని అడుగుదాం. ఓకే, సో అందరూ కలిసి భయ ఓకే సారీ జస్ట్ సాంగ్, ఫస్ట్ సాంగ్ లాంచ్ అనండి. అందరూ ఒకసారి దగ్గరికి వచ్చి డార్లింగ్స్. ఓకే, ఓకే, 1 2 3 లాంచ్. లాంచ్ లాగొద్దు. ప్రేమంటే ఏంటో అర్థం చెప్పి నీ నవ్వుతో అమృతమేదో నాపై చల్లవే. అర్థం కానివి ఇంకెన్నో ఏవో అర్థం మనపోతాయిలే, నీతో నేను నాతోటి నువ్వుంటే. నువ్వుంటే గుండెల్లోనే వదిలేస్తా ప్రాణాన్నే. నీ హృదయం నాదనుకున్నా
సూపర్. మనోజ్ That గారు was the first song. ప్లీజ్ సార్ ఎవ్రీవన్. మనోజ్ గారు ఎలా ఉందండి? First song. చాలా బాగుందండి ట్రైలర్. ఫస్ట్ ఆఫ్ ఆల్ పెద్దలకి అందరికీ నమస్కారం. అండ్ మా చైతన్య, అడిశేషు, కమల్ అండ్ మహత్ వీళ్ళందరూ మై వెరీ గుడ్ ఫ్రెండ్స్. అండ్ వీళ్ళందరూ కలిసి సినిమా చేస్తున్నారంటే ఐఎమ్ రియలీ హ్యాపీ. అండ్ డైరెక్టర్ గారు న్యూ ఎవ్రీబడి ఇట్స్ లైక్ గుడ్ టీమ్. అండ్ సో ఈ సినిమా చాలా పెద్ద హిట్ అవ్వాలని నా దేవుడిని కోరుకుంటున్నాను. అండ్ కమింగ్ బ్యాక్ టు దిస్ ట్రైలర్, అది ఏంటి అలా మొదలు పెట్టేసా? డైరెక్టర్ పెట్టమన్నారు బాబాయ్, అందుకోసమే పెట్టాను. డైరెక్టర్ పెట్టమన్నావా లేకపోతే డైరెక్టర్ పెట్టించండి అన్నావా? డైరెక్టర్ పక్క నుంచి నేను వద్దన్నా పెడుతున్నాడు అన్నాడు. అడుగు మంజు. డైరెక్టర్ గారు మంజు గారు వద్దనే పెడుతున్నాడు. వీడి గురించి నాకు తెలుసండి, చిన్నప్పటి నుంచి తెలిసి. వాట్ డిడ్ యు సే జస్ట్ నౌ? అండ్ మీ అందరూ ఫస్ట్ అడిగాడు. అడిగా ఎందుకు అడగ నాకు చెప్తే నేను పాదాలతో నాకేస్తే నాకు. సో నేనేమన్నానండి, బేసిక్గా ఈయన నా చిన్నప్పటి నుంచి స్నేహితుడు అండి. ఈ స్నేహితుడు ఏం చేశాడంటే 2 years బ్యాక్ పోలీస్ కంప్లైంట్ పెట్టాడు నా మీద. కానీ ఆ పోలీస్ కంప్లైంట్ కరెక్ట్గా ఒక 7 hours కూడా లేదు. అదేం పోలీస్ కంప్లైంట్ నాకు అర్థం కాదు. వీడిని కొట్టానంట, ఇప్పుడు కొడుతున్నాను, మళ్ళీ పోలీస్ కంప్లైంట్. సో బేసిక్ ఏంటంటే ఫ్రెండ్స్ అంటే మిత్రులు అంటే ఏదో ఒకటి వస్తూ ఉంటాయి, అది వస్తూ ఉంటాయి. కానీ మధ్యలో ఉన్న వాళ్ళే దాన్ని కంపు చేసి పెంట చేస్తూ ఉంటారు. సో ఆ మధ్యలో ఉన్న వాళ్ళని కట్ చేసుకొని మళ్ళీ ఇమీడియట్గా మేము ఫ్రెండ్స్ అండ్ లైఫ్ లాంగ్ ఫ్రెండ్స్ ఉంటాం. అండ్ ఆ క్లారిటీ ఇస్తున్నాము. లేకపోతే మళ్ళీ కొట్టి ఫ్రెండ్ చేసుకుంటాను. ఈజీ కొట్టి ఎరా నా ఎక్స్రే లాగా ఉన్నావు నువ్వు. నేను సన్నగా బక్కగా ఉన్నాను రా. నువ్వు బ్రూస్లీ మామా. సరే. అండ్ రియలీ థ్యాంక్స్ ఫర్ కమింగ్ మనోజ్. నిజంగా బాబాయ్ నేను ఐ రియలీ డెంట్ ఎక్స్పెక్ట్, బట్ ఫస్ట్ నేను పిలిచాను, వెంటనే ఏం చెప్పకుండా వచ్చావు, ఏం మనసులో పెట్టుకోకుండా వచ్చావు. నేను మనసులో పెట్టుకుని ఉంటే నువ్వు ఉంటావు కదా బాబాయ్. But meet them in a together. ఫ్రెండ్ కాబట్టి మనసులో పెట్టుకోలేదు. సో బేసిక్లీ అండ్ రఘు కుంచే గారు ఎక్కడున్నారు? ఓకే, ఇక్కడ ఎక్కడో ఉన్నారు. ఎంతసేపు పాడారు కాబట్టి అక్కడ పక్క వెళ్ళినట్టున్నారు. సో రఘుభయ్య, రఘుమాయ, థ్యాంక్ యూ సో మచ్ రఘుమాయ. మీకు ఒక హగ్ ఇవ్వాలి. మీకు తెలియకుండానే నా లైఫ్లో పెద్ద హెల్ప్ చేసేసారు. ఎందుకే రమణమ్మ ఒక పాట పెళ్లి గురించి రాశారు కదా. మా అమ్మ పేరు నిర్మల. ఎందుకే నిర్మలమ్మ అని మా ఇంట్లో పాడుతూ ఉంటాను. ఆ ఒక్క పాట పెట్టుకుని ఇప్పటివరకు హ్యాపీగా బ్యాచులర్గా సింగిల్గా సోలాగా ఎరగదీసేస్తున్నాను. థ్యాంక్ యూ సో మచ్. మీరు మాత్రం నాకు అన్యాయం చేశారు. నేనేం ఆ చేశాను? పాట రిలీజ్ అయిన తర్వాత ఫస్ట్ టైం ఎక్కడో ఒక చోట కలిసాం ఇద్దరం. వచ్చి ఇలా గట్టి పడేసుకుని అన్నా ఇరగదీసామన్న పాట మనం తొందరలోనే పనిచేద్దామని అన్నాడు. 3 ఏళ్ళు అయిందండి అది. అనయ్య ఏమైపోయిందంటే బేసిక్గా ఇప్పుడు మా ప్రొడ్యూసర్లు ఉన్నారు, అందరూ ఉన్నారు. సో అచ్చు అని నాకు ఒక బక్క ఫ్రెండ్ ఉన్నాడు అనమాట చెన్నైలో. వాడికి ఈ మధ్య వద్దు అని చెప్పినా పెళ్లి చేసుకున్నాడు. సో వాడితో కమిట్ ఏందని చేసాను. డెఫినెట్గా మనం వర్క్ చేస్తాం. యూఆర్ టాలెంటెడ్ పర్సన్ అండ్ ఐ లవ్ యూర్ మ్యూజిక్. ఈ రోజుకి ఎందుకే రమణం వల్లే నేను బ్యాచులర్ ఉండగలిగాను. థ్యాంక్ యూ సో మచ్ ఫర్ దట్. థ్యాంక్ యూ అన్న. అమ్మ నాన్న నేను బ్యాచులర్గా ఉండేదానికి కారణం ఈయనే. ఏదైనా ఉంటే తర్వాత చూసుకోండి. పరిసరం శంషాబాద్ బ్రహ్మ నాన్నగారు దయచేసి శంషాబాద్ పరిసర ప్రాంతాలకు కూడా నేను వెళ్ళను. నాన్నగారి సంగతి థ్యాంక్ యూ సో మచ్ అండ్ ఐ విష్ ద టీమ్ వెరీ గుడ్ లక్ అండ్ ఆల్ ద వెరీ బెస్ట్. అండ్ నా డార్లింగ్ దిల్కా దడ్కన్ మా జోగేష్ శాస్త్రి గారు పాటలు రాశారు ఇక్కడ. సో సిరాశ్రీ గారు రాశారు. బట్ ఈయన ఎందుకు వచ్చారు అంటే ఆశీర్వదించడానికి వచ్చారు. యూ కేమ్ ఫర్ బ్లెస్సింగ్ యా? ఆశీర్వదించడానికి. అరే సిరాశ్రీ గారు, చంద్రబోస్ గారు, చంద్రబోస్ గారు. సారీ సార్ చూడలేదు మిమ్మల్ని. అందరూ నమస్కారం. బాగున్నారా? నాకు ఎప్పుడు జోగి గారు ఏమో గుండు కొట్టుకుని అమితాబ్ బచ్చన్ గారిలా ఉంటారు కాబట్టి టక్కని స్ట్రైక్ అట్ వెళ్ళిపోతూ ఉంటుంది. అండ్ థ్యాంక్ యూ సో మచ్. ఆల్ ద వెరీ బెస్ట్. అండ్ ఈ సినిమా కోసం అందరూ ఇక్కడికి వచ్చిన ప్రతి ఒక్కరు ఊరికే 10 మంది క్లాప్ కొట్టి మిగతా 10 మంది ఆవలించకుండా అందరూ ఒకసారి క్లాప్స్ కొట్టండి ఈ సినిమా కోసం. ఆ డైరెక్ట్గా దేవుడికి వెళ్ళాలి, సూపర్ హిట్ అవ్వాలి ఈ సినిమా. థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మనోజ్, థ్యాంక్ యూ, థ్యాంక్ యూ నవీన్, థ్యాంక్ యూ భూపాల్. సందీప్ పైకి రా. రిక్వెస్ట్ సందీప్ కిషన్ గారు పైకి రమ్మంటే జెఫ్రీ. సందీప్ కిషన్ గారు
Guys, you're watching the event live on TV9 and Ma Music. అలాగే అడిశేష్ గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. సైలెంట్గా కింద కూర్చున్నారనమాట. Thank you We so request much. Element 6 and iClickMovies.com CEO Krishna Kalakuri garu, please. Garu. So I request Element 6 and iClickMovies.com CEO Krishna Kalakuri garu to say a few words about the film. So please. Please, sir. Thank you. Good evening, everybody. This movie looks very amazing. Wish all the team very good luck. And Shirashri, I know, is a great lyricist. I wish you all the best, Shirashri and Madhura Sridhar, for producing this movie. And I know that Shirashri is also a part of our iClick family as well. So we wish you all the best. Thank you, sir. Thank you so much. Thank you so much, sir. సో ఎస్ శశి, ఇందాక మనం స్వాతి దీక్షిత్ ఏవి చూసాం కదా, మరి అలాగే ఈ మూవీలో మరో హీరోయిన్ అయిన జాస్మిన్. సో Okay. తన ఏవి కూడా ఇన్వైట్ చేసే ముందు ఫస్ట్ తనని స్టేజ్ మీదకి ఇన్వైట్ చేద్దాం. జాస్మిన్, ప్లీజ్ వెల్కమ్. జాస్మిన్ గారు ప్లీజ్ వెల్కమ్. సో ఒకసారి కిందకి వెళ్ళి నిఖిత, చాలా మంది గెస్ట్లు ఉన్నారు అక్కడ. సోషల్ మీడియా గురించి, సోషల్ నెట్వర్కింగ్ గురించి, ఫేస్బుక్ గురించి, వాట్సాప్ గురించి, ట్విట్టర్ గురించి, ఇంకా మిగతా వాటి గురించి వాళ్ళ ఒపీనియన్ ఏంటి కనుక్కో. ఎస్, సో ఫస్ట్ క్వశ్చన్, ఈ మూవీలో వన్ ఆఫ్ ద హీరో అడిశేష్ గారు. బట్ నో, ఆ వాయిస్ కూడా మేము వినాలనుకుంటున్నాం. సో మీరు చెప్పండి, మీరు సోషల్ నెట్వర్కింగ్లో, ఆన్లైన్లో ఎందుకు ఉంటారు అసలు నార్మల్గా? సారీ, నా గొంతు పోయింది. జలుబు చేసిందండి? గొంతు పోయింది. పర్లేదండి, జలుబు చేస్తే ఆయన వాయిస్ ఇలా ఉంటుంది, ఇది కూడా అప్డేట్ పెడదాం. యా, నాకు యాక్చువల్గా పబ్లిక్ ప్రొఫైల్, ప్రైవేట్ ప్రొఫైల్ ఉన్నాయి. ప్రైవేట్ ప్రొఫైల్స్ ఫర్ ఫ్యామిలీ, ఎందుకంటే మా ఫ్యామిలీ అంతా యూఎస్లో ఉన్నారు. అండ్ ద పబ్లిక్ ప్రొఫైల్స్ టు అప్డేట్ అబౌట్ ద ఫిల్మ్స్ ఐ డూ. సో ఓకే, థ్యాంక్ యూ. అండ్ అలాగే మరో హీరో కూడా ఉన్నారు ఇక్కడ. సో మీరు చెప్పండి, మీరు ఎందుకు బేసిక్గా సోషల్ నెట్వర్కింగ్లో యాక్టివ్గా పార్టిసిపేట్ చేస్తారు? ఎందుకుంటాం, ఐ థింక్ ఫస్ట్ అండ్ ఫార్మోస్ట్ ఫేస్బుక్ అని మార్క్ జుకర్బర్గ్ తయారు చేసిన తర్వాత, అంటే ముఖ పుస్తకం అంటాం. ముఖాలను అంటే మనకు తెలిసిన వాళ్ళందరినీ పరిచయాలు పెంచుకోవడానికి లేదు ఇది. అండ్ నేను కూడా అదే చేస్తాను. అండ్ అవును, పెయింటింగ్స్ చేస్తుంటాను. సో నెట్వర్కింగ్ ఇన్వాల్వ్స్ ఎవ్రీథింగ్. సో మూవీస్, ఆర్కిటెక్చర్ అండ్ పెయింటింగ్స్. సో ఈ మూడింటిని ఫాలో అవుతుంటాం. కానీ mostly I think one of the most important thing why I do is being connected to my family, my friends. చాలా మంది స్కూల్ ఫ్రెండ్స్, చాలా మంది రిలేటివ్స్ who are not in touch, బిజీ అయిపోయాం, అందరూ కనెక్ట్ అవ్వట్లేదు. సో దాని మూలన ఐ థింక్ దట్స్ ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్. అండ్ ఫేస్బుక్ ద్వారా, అంటే ఫేస్బుక్ /కమల్ కామరాజు, దట్స్ మై ఐడి. అండ్ దాని త్రూ ఆల్ మై ఫ్యాన్స్ who watch my films, who comment, who that's the only way I can connect to them. ఊహించండి, ఒక అది లేకపోతే ఏంటి అంటే there's no way I can connect to them. So wow, superb answer. Thank you so much, Andy. Thank you So so we have much. the beautiful Jasmine here, and Jasmine garu, please come. So ee cinemalo work cheyadam, your experience? It was first of all, good evening everyone. Thank you for coming. It was great. I always felt as if I was home. Manju sir, Madhura sir, everybody made me feel very comfortable. Mahat, he was an amazing co-actor. We had fun. It was great. అంతేనా జాస్మిన్? దట్స్ ఇట్. ఓకే, థ్యాంక్ యూ. అండ్ ఎనీవేస్, మీ గురించి ఒక చిన్న ఏవి కూడా ఉంది. దిస్ స్మాల్ ఏవి అబౌట్ యూ. సో ఎస్, ఏవి చూద్దాం. ఏవి ప్లీజ్. జైపూర్లో హోటల్ మేనేజ్మెంట్ చదివిన ఈ భామ పాకెట్ మనీ కోసం తను చేసిన ఫోటోషూట్తో క్రిష్ వేదం తమిళ వర్షన్ అయిన వానంలో సింబు సరసన కథానాయికగా ఛాన్స్ కొట్టేసింది. ఇక సౌత్ ఇండియాలో మిగిలిపోయిన కన్నడలో కరోడ్పతి,
మంచి గ్లామర్ డాల్గా పేరు తెచ్చుకుంది. మహత్ రాఘవేంద్ర బెస్ట్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. సో నెక్స్ట్ నీకు సిచ్యుయేషన్ అను ఇంకేమన్నాను ఆ సాంగ్ పర్ఫామ్ చేయడానికి ఇప్పుడు అంతేనా? చంద్ర గారితో పాటు వైష్ణవ్ కోరుతున్నాం. శ్రీధర్ సార్ ఒకసారి సింగర్స్ టెక్నీషియన్స్ అందరూ పనిచేశారు. ఒక్కసారి మీకోసం వాళ్ళందరూ పరిచయం చేస్తాను. ఎందుకంటే ఆడియో ఫంక్షన్లో ఆడియో సంబంధించిన వాళ్ళని గుర్తు చేసుకోవడం అనేది వాళ్ళు ఎవరో తెలియజెప్పాలి అనేది ఒక మినిమం ధర్మంగా నేను భావిస్తూ ఫస్ట్ ఆఫ్ ఆల్ హేమచంద్రకి వాడికి చాలా థ్యాంక్స్ చెప్తాను. నా తమ్ముళ్ళు అంటే వాడు అన్న అంటూ చాలా ఆప్యాయంగా పలికిస్తాడు. వీటిని పిలిచి ఒక మంచి బ్యూటిఫుల్ డ్యూయట్ ఉందరా అంటే వచ్చి పాడాడు. అలాగే అమ్మాయి వైష్ణవి విజయవాడలో ఒక సింగింగ్ కాంపిటీషన్కి నేను జడ్జికి వెళ్ళాను. దాంట్లో అమ్మాయి విన్నర్. ఆ రోజు స్టేజ్ మీద నేను ఆవేశంలో ఈ అమ్మాయికి నేను అవకాశం ఇస్తున్నానని చెప్పి అనౌన్స్ చేశాను. తర్వాత ప్రొడ్యూసర్ డైరెక్టర్ ఒప్పుకుంటారో ఒప్పుకోరో అని చెప్పి ఆలోచించాను. పెద్ద మనసు మా మద్రాస్ శ్రీధర్ రెడ్డి అలాగే పిబి మంజునాథ్ మా డైరెక్టర్ మంజునాథ్ ఇద్దరు కూడా అమ్మాయి వాయిస్ విని ఓకే డన్ అన్నారు. సో అమ్మాయిని ఈ సినిమా ద్వారా సింగర్గా ఇంట్రొడ్యూస్ చేస్తున్నాను. అలాగే రమ్య బెహ్రా, దినకర్, నోయల్, అలాగే నాకు ఈ సౌండ్ మిక్స్ చేసినటువంటి ఉన్నటువంటి lovely introduction about the musicians. For the music director, hero of the day. Definitely it's a privilege to perform these kind of karuva itlanti paatalani, but I am so lucky itlanti paata naaku ichinanduku. Thanks to Raghu Anna for this lovely song and manchi jamming session laga ayindi. Ante edo serious recording aa type lo avakunda it was nice, high ga enjoy chestu iddaru singer. థ్యాంక్ యూ వన్ అండ్ ఆల్. ఇంత పెద్ద నేను ఒక నా హోల్ హార్ట్ థ్యాంక్స్ నేను రఘు సార్కి నేను తెలియజేస్తున్నాను. అండ్ బీయింగ్ ఏ న్యూ టాలెంట్స్ని ఎంకరేజ్ చేసే ఎంతోమంది డైరెక్టర్స్ ప్రొడ్యూసర్స్ ఉంటారు. అండ్ అలాగే ఈ మూవీతో స్పెషల్గా నన్ను సార్ ఇంట్రడ్యూస్ చేసినందుకు ఐ ఫీల్ వెరీ హ్యాపీ. అండ్ రియల్లీ నా ఫస్ట్ రికార్డింగ్ ఇది. అండ్ హేమచంద్ర అన్నతో నేను డ్యూయట్ పాడినందుకు ఐ ఫీల్ వెరీ హ్యాపీ. వై బికాజ్ సచ్ ఏ ఎస్టాబ్లిష్డ్ సింగర్, మంచి ఎక్స్పీరియన్స్ ఉంది. అండ్ రికార్డింగ్లో కూడా నాకు ఏం టెన్షన్ ఏం పెట్టలేదు, చాలా కూల్గా ప్లెజెంట్గా హ్యాపీగా జరిగింది. అండ్ నా ఫస్ట్ సాంగ్లో కూడా మంచి వేరియేషన్ ఉన్న సాంగ్ ఇచ్చినందుకు సార్కి నేను థ్యాంక్స్ చెప్తున్నాను. థ్యాంక్ యూ. సో ముందరే చెప్తున్నాను, రఘు అన్న ఏమన్నా తప్పులు ఉంటే క్షమించి. I'm on a cloud nine, you're my sunshine, oh my charming baby. Your voice is lullaby, please don't say bye-bye, oh my darling angel. I'm on a cloud nine, you're my sunshine, oh oh charming baby. Your voice, please don't say bye-bye, oh oh darling angel. అర్థం కాని ప్రేమంటే ఏంటో అర్థం చెప్పి నీ నవ్వుతో అమృతమేదో నాపై. అర్థం కాని ప్రేమంటే ఏంటో అర్థం చెప్పి నీ నవ్వుతో అమృతమేదో నాపై చల్లవే. అర్థం కానివి ఇంకెన్నో ఏవో అర్థం మనకు అవుతాయిలే, నీతో నేను నాతోటి నువ్వుంటే.
sunshine, oh my charming baby. Your voice is lullaby, please don't say bye-bye, oh my angel. I'm on a cloud nine, you're my sunshine, oh oh charming baby. Your voice is lullaby, please don't say bye-bye, oh oh darling angel. థ్యాంక్ యూ సో మచ్. హలో చెక్ చెక్ సూపర్. హేమచంద్ర గారు థ్యాంక్ యూ సో మచ్, సూపర్, చాలా బాగా పాడారు. వైష్ణవి గారు థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి. మేము పాడేది ఏం లేదు, ఇట్స్ ఆల్ ఇన్ ద కంపోజిషన్ అండ్ లవ్లీ లిరిక్స్ బై శ్రీరాశ్రీ గారు. ఒకసారి రౌండ్ ఆఫ్ అప్లాస్ ఫర్ ద లిరిసిస్ట్. బిగ్ రౌండ్ ఆఫ్ అప్లాస్ అండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. మూవీలోని ఫస్ట్ సాంగ్ మనమైతే లైవ్ గా విన్నాం, చాలా బ్యూటిఫుల్ గా ఉంది. మరి ఇప్పుడు సెకండ్ సాంగ్ వెళ్ళిపోదామా? ఎగ్జాక్ట్లీ. దానికంటే ముందు ఇందాక మంచి మనోజ్ భయ్య చెప్పిన ఆన్సర్ తో ఈక్వల్ అయ్యి ఎవరైతే ఆన్సర్ చేసి ఫస్ట్ అప్డేట్ చేశారో లేడీస్ అండ్ జెంటిల్మెన్ పేజ్ ని, ద మూవీ పేజ్ ని లైక్ చేసి అప్డేట్ చేశారో చూద్దాం. లెట్స్ హావ్ ద విన్నర్ ఫర్ ద సెకండ్ క్వశ్చన్ ప్లీజ్. శ్రీచరణ్, కంగ్రాట్యులేషన్స్. శ్రీచరణ్ కంగ్రాట్యులేషన్స్. సో కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ శ్రీచరణ్ కూడా గెలుచుకున్నారు బికాజ్ మంచు మనోజ్ గారు చెప్పిన ఆన్సర్ తో తనే ఫస్ట్ మ్యాచ్ అయ్యి అప్డేట్ చేశారు కాబట్టి ఓకే కంగ్రాట్యులేషన్స్ వన్స్ అగైన్. మరి ఇప్పుడు సెకండ్ సాంగ్ ఆడియో రిలీజ్ ఓకే. సో నెక్స్ట్ సాంగ్ ఆడియో లాంచ్ చేయడానికి స్వామిరారా డైరెక్టర్ గారు సుధీర్ వర్మ గారు. సో ప్లీజ్ వెల్కమ్ సార్. రౌడీ ఫెలో డైరెక్టర్ గారు కృష్ణ చైతన్య గారు ప్లీజ్ వెల్కమ్. కార్తికేయ డైరెక్టర్ చందు మొడేటి గారు. సో ప్లీజ్ వెల్కమ్. హైదరాబాద్ నవాబ్స్ డైరెక్టర్ లక్ష్మీకాంత్ గారు అండ్ స్మిత గారు ప్లీజ్ వెల్కమ్. మధుశాలిని గారు ప్లీజ్ వెల్కమ్. అండ్ లేడీస్ అండ్ జెంటిల్మెన్ కో ప్రొడ్యూసర్ రాజ్ కందుకూరి గారు ప్లీజ్ వెల్కమ్ ఆన్ ద స్టేజ్ సార్. డైరెక్టర్ మంజునాథ్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుతున్నాం. మధుశాలిని గారు, స్మిత గారు అండ్ కో ప్రొడ్యూసర్ రాజ్ కందుకూరి గారు. సార్ కొద్ది ఫార్వర్డ్. One group photo please. Yep. సో శశి సెకండ్ క్వశ్చన్ కూడా అడిగాం అండ్ ఆ క్వశ్చన్ కి ఆన్సర్ కూడా ఎవరు గెలుచుకున్నారో తెలుసుకున్నాం. మరి ఇప్పుడు అలాగే థర్డ్ క్వశ్చన్ కూడా అడిగేద్దామా? ఓకే. సో థర్డ్ క్వశ్చన్ అండి. When no one likes your comments on your post, how do you feel? ఎలా ఫీల్ అవుతారు? when no one likes or comments on your post, how do you feel? ఫేస్బుక్ లో మీ కమెంట్స్ గనక ఎవరు లైక్ చేయనప్పుడు మీరు ఎలా ఫీల్ అవుతారు? ఆప్షన్ ఏ ఇరిటేటెడ్, ఆప్షన్ బి సాడ్, ఆప్షన్ సి ఇగ్నోర్డ్, ఆప్షన్ డి షాక్డ్. ఆన్సర్ ఎవరు అడుగుదాం? సో ఫస్ట్ ఆఫ్ ఆల్ మీరు లేడీస్ అండ్ జెంటిల్మెన్ ద మూవీ పేజ్ ని లైక్ చేయాలి. చేసిన తర్వాత వన్ ఆఫ్ అవర్ గెస్ట్ ఆ ఆన్సర్ తో ఎవరు ఫస్ట్ మ్యాచ్ చేస్తారో దే విల్ విన్ ద ప్రైజ్ ఫ్రమ్ కళామందిర్. మరి క్వశ్చన్ స్మిత గారిని అడుగుదామా? ఓకే, అడిగేసి. సో స్మిత గారు మీరు చెప్పండి, when no one likes or comments to your post, how do you feel? Irritated, sad, ignored or shocked? మీరు పెట్టిన కమెంట్ ఎవరైనా లైక్ చేయనప్పుడు మీరు ఎలా ఫీల్ అవుతారు? ఇరిటేట్ గా ఫీల్ అవుతారా, సాడ్ గానా, ఇగ్నోర్డా, షాక్డా? ఫ్రాంక్ గా చెప్పమంటారా? ఎస్, మీ ఆన్సర్ ఒకళ్ళకి ప్రైజ్ తీసుకురాగలదండి. సో గిఫ్ట్ none of the above. No, that's really true, none of the above. అంటే ఏదో పెట్టాం కదా అని ఎవరో ఏదో చేసేయాలి దాన్ని అని అసలు ఆలోచించను. ఇఫ్ ఐ ఫీల్ సంథింగ్ ఐ రియలీ వాంట్ టు పెడతాము. ఇఫ్ నోబడీ కామెంట్స్ ఇట్స్ ఓకే, none of the above, సీరియస్లీ. ఓకే, క్వశ్చన్ పాస్. మధుశాలిని గారు మీరు చెప్పండి. యూజువలీ నేను ఎప్పుడైనా ఏదైనా కమెంట్ కానీ ఆర్ ఎనీ స్టేటస్ అప్డేట్ that's very personal, so I don't want them to like or dislike. But yeah, if I mention or I am directing it to one particular person, I want him definitely to like it, him or her, whoever that is.
ఓకే సో Irritated, sad, ignored or shocked? మీ ఆన్సర్ ఏంటి? ఇరిటేటెడా, సాడా? Because I'm irritated, probably I'll post something bad. But definitely I won't feel any of this because ఆన్సర్ అట్లీస్ట్ మీతో ఆడియన్స్ మ్యాచ్ అయ్యి గిఫ్ట్ గెలుచుకోవడానికి. irritated, sad, ignored, Shocked. Probably none. Yeah, I don't feel anything. Like it's okay. You want me to feel something? Like do you want me to feel irritated or ignored? ఏదో ఒకటి ఫీల్ అవ్వండి, ఎందుకంటే ఎవరికో ప్రైజ్ వస్తుంది అందుకే. Probably none. Again, if you want me to feel something just for you, I'll probably be irritated. ఇరిటేటెడ్, ఫ్యాంటాస్టిక్. ఓకే, సో మధుశాలి గారి ఆన్సర్తో ఎవరైతే ఫస్ట్ మ్యాచ్ చేస్తారో మన పేజ్ లైక్ చేసి, ఏదైతే లేడీస్ అండ్ జెంట్మెన్ ద మూవీ పేజ్ని లైక్ చేసి ఫస్ట్ ఆవిడ చెప్పిన ఆన్సర్, ద ఇరిటేటెడ్ ఆన్సర్ ఎవరైతే చెప్తారో వాళ్ళకి కళామందిర్ తరఫున ఒక గిఫ్ట్ హ్యాంబర్ వచ్చేస్తుందండి. లెట్స్ సీ హూస్ ద విన్నర్. ఇప్పుడు కాదు, ఇంకా కొద్దిగా టైం ఉంది. సో ఫస్ట్ ఆఫ్ ఆల్ మన సెకండ్ సాంగ్ ఫస్ట్ టైం సాంగ్ ని లాంచ్ చేయాల్సిందిగా కోరుదాం. ఓకే, సో సార్ ప్లీజ్ అందరూ కలిసి ఒకసారి, సుధీర్ గారు ఒకసారి సార్ సెకండ్ సాంగ్ లాంచ్. ఫస్ట్ టైం అమ్మాయి పలకరింపుతో గుండెల్లో ఎదగుచ్చుకుంది. ఎన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేక్ వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజే కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడొచ్చినట్టు ఓ దీవెనిచ్చినట్టు పైనున్న కాలి కింద చేరినట్టు ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం అమ్మాయి పలకరింపుతో గుండెల్లో ఎదగుచ్చుకుంది. ఎన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేక్ వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజే కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడొచ్చినట్టు ఓ దీవెనిచ్చినట్టు పైనున్న మబ్బులన్నీ కాలి కింద చేరినట్టు ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం. స్మిత గారు, సాంగ్ ఎలా అనిపించింది అండ్ సాంగ్ గురించి? Good evening everyone and congratulations to the whole team. Naku Raghu already bits and pieces of all the songs I've heard and chala every song is different and anni chala baagunnai anpichindi and I congratulate. In fact, Social Network andi babu anedi I think it went really viral as soon as it started because it was targeted at Social Network and aa paatlo chala realistic ga anpichindi anta. Frankly speaking, I was very off Social Network for the longest time. But atla ayipindante to a point where Social Network has become everything, literally. So asala television pakkan bettandi, radio adi idi anni pakkan pedte, the first mode of connecting with people has become Social Network. And I realized last project Wake Up India చేసినప్పుడు we really needed Social Network అనేది. That's when I realized and I said okay, now I'm going to get on to my accounts and start an account and do something because మందికి పనికొచ్చే చేయాలన్నా బ్యాడ్ చేయాలన్నా గుడ్ చేయాలన్నా అన్నిటికీ ఇట్స్ బికమ్ అ మోడ్ ఆఫ్ కమ్యూనికేషన్ అండ్ ఐ హోప్ ఎవ్రీథింగ్ దట్ హ్యాపెన్స్ త్రూ సోషల్ నెట్వర్క్ అన్నీ మంచి మెసేజ్ ఆర్ మంచి జరగాలని కోరుకుంటున్నాను బికాస్ దట్ ఈస్ వాట్ విల్ ఎఫెక్ట్ ది ఎంటైర్ కంట్రీ అండ్ ది యూత్ ఆఫ్ ది కంట్రీ. మీరు ఒక్క నిమిషం లాస్ట్, అసలు నిజంగా ఈ ఆన్లైన్ ఫేస్బుక్ వాట్సాప్ వల్ల నిజంగా మంచి జరుగుతుందంటారా ఈ రోజుల్లో? అవి కూడా ఉంటాయండి, ఎందుకు లాస్ట్ ఎలక్షన్ వాజ్ ఆల్ సోషల్ నెట్వర్క్. వావ్, నైస్ ఆన్సర్, సూపర్ ఆన్సర్, ఫెంటాస్టిక్. దట్ వాజ్ it definitely did good ultimately. Yes. So I believe it can be both. దేంట్లో అయినా మంచి చెడు ఉంటాయని నమ్ముతాను, దాన్ని మంచికి వాడితే చాలా ఆనందపడతాను అంతే. అండ్ ఐ కంగ్రాచులేట్ రఘు అండ్ ది ఎంటైర్ టీమ్ ఫర్ ది బ్యూటిఫుల్ ఎఫర్ట్ అండ్ వండర్ఫుల్ సాంగ్స్ అండ్ విష్ ఎవ్రీవన్ ఆల్ ది బెస్ట్. థ్యాంక్ యూ స్మిత గారు, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ స్మిత గారు. నెక్స్ట్ సుధీర్ వర్మ గారిని కూడా మాట్లాడవలసిందిగా కోరుతున్నాం. మాటలు నాకన్నా చైతూ బాగా రాస్తాడండి, సో తను మాట్లాడవలసిందిగా.
ఈ నాకన్నా బాగా తీస్తాడన్న. మంజు నా ఫస్ట్ సినిమా నా క్లాప్ కొట్టించింది నాతో మంజు అండి. అప్పుడు చీఫ్ అసోసియేట్ మంజు. అప్పటి నుంచి మంజుతో బాగా పరిచయం. అందరం బాగా ఫ్రెండ్స్. సుధీరు, నేను, మంజు అందరం కాంతి గారి దగ్గర కూడా చేసాం. సో థ్యాంక్ యూ అండి. ఆల్ ది బెస్ట్. థ్యాంక్స్. థ్యాంక్ యూ సార్. అలాగే మధుశాలి గారికి కూడా మాట్లాడవలసిందిగా కోరుతున్నాం. వెరీ గుడ్ ఈవినింగ్ రఘు గారు, థ్యాంక్ యూ సో మచ్ ఫర్ ఇన్వైటింగ్ మీ. నాకు మీ సాంగ్స్ అన్నీ చాలా, ఇన్ఫ్యాక్ట్ ఐ లవ్ ఆల్ యువర్ సాంగ్స్. నేను మీ ప్రతి సాంగ్ ఇప్పటివరకు ఎన్నో స్టేజ్ షోస్లో పర్ఫామ్ చేశాను. ఐ హోప్ దట్ ఐ వర్క్ విత్ యూ సమ్ టైమ్ సూన్ అండ్ యూ గివ్ మీ అ మెలోడియస్ సాంగ్. This one was really very nice. And me social network song is a very, very, very popular song. Sirashri Garu, you know, you nailed it. And I wish the best. A lot of my friends are in this film. Mahat and Raju, who is busy on the phone right now. Nikita, Sesh, all the very best. And to all the other actors, I wish them all the very best. Yeah, Krishna Chaitanya. And I hope then this one, we utilize the social network and promote this to the core. Social network ఇప్పుడు essential అయిపోయింది. In fact, if I'm not able to reach to somebody, ఒక ఫోన్ చేసినా లేకపోతే మెసేజ్ ఇచ్చినా చూసుకోరు. కానీ ఫేస్బుక్లో ఒక్క కమెంట్ పెడితే everybody will, you know, it will come to everybody's notice. So I want to promote this film on my social network and I wish the entire team all the very best. Thank you. Superb. Thank you అండి. And I request co-producer Raj Kandukuri garu to speak a few words అండి. హాయ్ ఎవ్రీబడి. సి బిగ్ మేకర్స్ మేము దీని గురించి ఎక్కువ చెప్తే బాగుండదు, బట్ ఇట్స్ ఏ సోషల్ నెట్వర్కింగ్ మూవీ అండ్ వీ జస్ట్ వాచ్డ్ ఇట్ ది అదర్ డే. అంటే మేము చేసాం ప్రొడ్యూసర్స్ కదా అని కాదు, కానీ ఇట్ వాస్ వెరీ కనెక్టింగ్ ఆల్ ద వైల్ అండ్ ఇట్స్ ఎగ్జాక్ట్లీ 2 hours కంటెంట్. ఎవరైతే సోషల్ నెట్వర్కింగ్, హూఎవర్ ఈజ్ యూజింగ్ ఫేస్బుక్ ఆర్ ట్విట్టర్ ఆర్ వాట్ ఎవర్, they all get connected with this. Andarki relevant subject idi. It is tight content and I am sure it will attract you. We need your good wishes and we need your support. Thank you. Thank you so much sir for that kind words. Next Hyderabad Nawabs director Lakshmikant గారిని మాట్లాడాల్సిందిగా కోరుతున్నామండి. So please. మంజుకి రెడ్డి గారికి అండ్ ఈ టీం అందరికీ ఆల్ ద బెస్ట్. అండ్ మంజు కోసం ఒక ఫ్యూ వర్డ్స్. మంజు డైరెక్ట్గా వచ్చి డైరెక్టర్ అయిపోలేదండి, ఇప్పుడు వచ్చే డైరెక్టర్ లాగా అందరిలాగా ఒక టాప్ పెద్ద కెమెరామ్యాన్ దగ్గర ఒక అసిస్టెంట్ కెమెరామ్యాన్గా పనిచేశాడు, డైరెక్షన్ డిపార్ట్మెంట్లో డైరెక్టర్గా అసిస్టెంట్ డైరెక్టర్గా పనిచేశాడు, అండ్ ఒక రైటర్గా పనిచేశాడు. ఇంత ఎక్స్పీరియన్స్ ఉంది మంజుకి. దీని తర్వాత ఇప్పుడు ఈ సినిమా డైరెక్ట్ చేస్తున్నాడు. అండ్ నా ఫస్ట్ సినిమా నా హైదరాబాద్ నవాబ్స్కి సక్సెస్ అవ్వడానికి మంజు చాలా మెయిన్ కారకుడు. సో గుడ్ లక్. ఈ సినిమా చాలా పెద్ద సక్సెస్ అవ్వాలి. అండ్ ఈ సినిమాకి పనిచేసిన కెమెరామెన్ కూడా జగన్. మేమందరం తేజ గారి దగ్గర పనిచేసినప్పటి నుంచి నాకు మా అందరికీ బాగా పరిచయం ఉంది. జగన్ కూడా చాలా బాగా చేశాడు అండ్ జగన్ కూడా చాలా లక్. అండ్ ఫైనల్గా రఘు కుంచ గారు చాలా బాగా మ్యూజిక్ చేస్తారు డెఫినెట్గా. ఇందాక ఎందుకే రావణమ్మ సాంగ్ విన్న తర్వాత మాకు పెట్టుకోవాలని, ప్లస్ నాకు ఇంకా అవకాశం రాలేదు రఘు పనిచేయడానికి. డెఫినెట్గా ఒక ఛాన్స్ వస్తే నేను రఘు కుంచ గారితో వర్క్ చేస్తాను. అండ్ ఫైనల్గా టీమ్ అందరికీ ఆల్ ద బెస్ట్ అండి. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. హార్డ్ వర్క్ అనేది రియలీ పేస్ ఆఫ్ ఇన్ లైఫ్ అట్ సమ్ పాయింట్ ఆఫ్ టైం. మంజునాథ్ గారు, యూ ప్రూవ్డ్ ఇట్ అగైన్ అండి. థ్యాంక్ యూ సో మచ్. ఎనీవేస్, మరి ఇందాక మనం విజువల్ చూసాం ఫస్ట్ టైం సాంగ్ని, మరి అలాగే లైవ్ పర్ఫార్మెన్స్ ఇవ్వడానికి రఘు కుంచ సార్ని స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం. రఘు గారు, ఇవాళ పెళ్లి కొడుకు, ఈరోజు మీరే మొత్తం ఇవాళ హీరో. సో performance of the song first time. Thank you sir. శేష్, నిఖిత ఇద్దరు కబుర్లు మన స్టేజ్ మీద రండి ప్లీజ్ ఒకసారి. ప్లీజ్ కమల్, జాస్మిన్ ప్లీజ్. నిఖిత గారు, శేష్ గారు, ఎవ్రీబడి. కెమెరామెన్ జాస్మిన్ గారు ప్లీజ్. సిరాశ్రీ గారు. బట్ ఒకటి డాన్స్ వేయాలి, వేయని వాళ్ళు మాత్రం రావద్దు, ముందే చెప్తున్నా. ఇక్కడికి వచ్చి ఇలాగ ఫుట్ కాళ్ళు ఆడేస్తా ఉంటే కుదరదు. ముందే అలా చెప్పేవంటే అందరూ ఆగిపోతారు అక్కడే. రఘు గారు, చిన్న విషయం అండి, వీళ్ళు డాన్స్ వేస్తున్నారా సాంగ్ పాడుతున్నారా?
ఓకే, అడుశేష్ గారు మీరు కూడా స్టేజ్ మీదకి రావాలి ప్లీజ్. శేష్ గారు. ఒక విషయం చెప్పాలి, రఘు సార్ అని పిలిస్తే నచ్చదు, అందుకే మేము రఘు అప్పటి నుంచి యాక్చువల్లీ నిఖిత స్టేజ్ మీద నన్ను మళ్ళీ పిలుస్తారా, మళ్ళీ మాట్లాడిస్తారా అంటుంది. సో ఇప్పుడు పిలిచారు కదా మాట్లాడేస్తుంది, భరించండి. జాస్మిన్ ప్లీజ్ వెల్కమ్. అంటే మా స్టార్ జగన్ గురించి గారు. మాట్లాడాలి కదా, అందుకే. సో ఇట్స్ ఓకే ర్యాగ్స్. సో ర్యాగ్స్ అని పిలవాలంట. సో దట్స్ వాట్ ఐ వాంటెడ్ టు షేర్ దిస్ విత్ దెమ్. అందరి పేరుకి జెడ తగిలించడం నాకు అలవాటు అండి. సో నన్ను కూడా అలా పిలవండి అని అడుక్కుంటుంటాను నేను. మరి ఏం చేస్తాను, తప్పదు కదా, అప్పుడు వాళ్ళకు ఉండాలి ఇది. ఓకే, ట్రాక్ 2. First time, for the first time, అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. ఫస్ట్ టైం అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. ఇన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేక్ వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజు కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడు వచ్చినట్టు ఓ దీవెనిచ్చినట్టు పైనున్న మబ్బులన్నీ కింద చేరినట్టు ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం, for the first time, అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. చీకటింట నేనే వేణు ఊదుతుంటే వెన్నెలమ్మ వెన్ను తట్టి విన్నట్టు. మంచు పూలు మెచ్చి ప్రేమలోన ముంచి మంచి గంధమేదో చల్లిపోయినట్టు. ఎడారి ఎండలో హిమాలయమ్ముల ఓ సృష్టినే నా కోసమే. ఆ మబ్బు చాటు చందమామ తొంగి చూసి నవ్వినట్టు. భోగి మంట రవ్వలన్నీ తారలయ్యి మెరిసినట్టు. First time, first time, అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. ఖాళీ జేబులోకి కాసులొచ్చినట్టు. జేబు వెనక ఉన్న గుండె హాయిగుంది. రూపి విలువ ముందు డాలర్ ఓడినట్టు. అంతులేని ఇంత వింత మాయగుంది. ఇదేమి గారడి భలేగా ఉన్నది. ఇదంతా స్వప్నమే కాకుంటే చాలని. టైటానిక్ తేలి వచ్చి కంటి ముందు నిలిచినట్టు. తాజ్ మహల్ కన్నా గొప్ప వింత ఏదో పుట్టినట్టు. First time, for the first time, అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది. ఇన్నాళ్ళ ఎదురు చూపు ఈ వేళలో సడన్ గా బ్రేక్ వేసి ఆగింది. నా నుంచి నన్ను వేరు చేసినట్టు ఉంది. ఈ రోజే కొత్త జన్మ ఎత్తినట్టు ఉంది. ఆ దేవుడు వచ్చినట్టు నీవినిచ్చినట్టు పైనున్న మబ్బులన్నీ కాలి కింద చేరినట్టు. ఒడ్డునున్న చేప నేడు నీటిలోకి జారినట్టు. ఫస్ట్ టైం, for the first time.
Super performance. So that was the song, First Time. ఇవాల్టి మీడియా పార్ట్నర్స్ TV9 అండ్ మా మ్యూజిక్ అండ్ లైవ్ టెలికాస్ట్ ని మీరు మా మ్యూజిక్ వీక్షించవచ్చు. Brand partners Kalamandir and V5 Water. Event organizers Vivid. And gift sponsored by Kalamandir. The complete unit of Ladies and Gentlemen, the movie. Thank you. Thank you so much, Andy. Thank you. Thank you so much to the whole team of Ladies and Gentlemen. ఓకే సో నిఖిత జనరల్గా ఆడియో లాంచెస్ జరుగుతూ ఉంటాయి అండ్ వి విట్నెస్ లాట్ ఆఫ్ ఎంటర్టైన్మెంట్ చాలా బాగుంటుంది కాకపోతే నౌ ఇట్స్ అబౌట్ అ నోబుల్ కాజ్ అ వండర్ఫుల్ కాజ్ అండ్ వెల్ ఫర్ దాట్ మే రిక్వెస్ట్ మధురా శ్రీధర్ గారు టు ప్లీజ్ కమ్ ఆన్ టు ది డయాస్. మధురా శ్రీధర్ గారు స్టేజ్ మీదకి రావాలి సార్. బ్లేడ్ రన్నర్ పవన్ కళ్యాణ్. పవన్ కళ్యాణ్ కాదమ్మా, పవన్ కుమార్. అదే పవన్ అని చూడగానే పక్కన కే ఇంకా మాకు అవసరం లేదు, పవన్ కళ్యాణ్ అనుకున్నాను అనమాట. ఆటోమేటిక్ గా వైబ్రేషన్స్ ఇంకా స్టేజ్ ఏమో ఆడిటోరియం పగిలిపోవాలి అనుకున్నా. నో, రాబోతుంది పవన్ కుమార్. ఆ పేరులోనే వైబ్రేషన్స్ ఉంటాయి. ఎనీవేస్ సార్ మధుర శ్రీధర్ గారు, వండర్ఫుల్ కాజ్, ఆ నోబుల్ కాజ్ గురించి ఫస్ట్ ఆఫ్ ఆల్ పవన్ కుమార్ గురించి ఏవి చూద్దాం. ఏవి ప్లీజ్. పవన్ కుమార్ చల్ల అందరి కుర్రాళ్ళలాగే ఇంజనీరింగ్లో అడుగుపెట్టాడు. చదువుల్లో ఆటపాటల్లో అన్నింటిలో ముందుంటూ పైలట్ కావాలని అతని కళ నిజం చేసుకోవడానికి నిరంతరం కష్టపడుతున్నాడు. అంత ఆనందంగా ధైర్యంగా ఉన్న పవన్ని చూసి కాలం తట్టుకోలేకపోయింది. ఒక లారీ యాక్సిడెంట్తో పవన్ జీవితాన్ని తారుమారు చేసింది. ఆ యాక్సిడెంట్లో పవన్ కాలు కోల్పోయాడు. కాలాన్ని ఎదిరించి ప్రశ్నించే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. అలాంటి వాళ్ళలో పవన్ ముందున్నాడు. కాలానికి ఎదురు తిరుగుదామని నిర్ణయించుకున్నాడు. కానీ ఏం చేయాలో ఎలా చేయాలో కొన్ని రోజులు అర్థం కాలేదు. తర్వాత రోజు బ్లేడ్ రన్నర్స్ గురించి తెలిసింది. దానికి సంబంధించిన విషయాలు తెలుసుకుని బ్లేడ్ రన్నర్గా తన ప్రయాణం మొదలుపెట్టాడు. పట్టుదలతో పగలూరై ఎంతో కష్టపడి ఇండియాలో ఫస్ట్ బ్లేడ్ రన్నర్గా తయారయ్యాడు. ఇండియాలో ఎన్నో మారథాన్లో పాల్గొన్న పవన్ కుమార్కి బీజింగ్ పారా ఒలింపిక్స్లో పాల్గొనడానికి కూడా ఎంతో సమయం పట్టలేదు. మొదటి ఒలింపిక్ అవకాశంలోనే 100 మీటర్స్లో సిల్వర్ మెడల్, 200 మీటర్స్లో బ్రాంజ్ మెడల్ సాధించి చైనా వీధుల్లో భారతదేశ పతాకాన్ని రెపరెపలాడించాడు. అమ్మా నాన్న తనకిచ్చిన మనోధైర్యమే తనని ఈ స్థాయికి చేర్చిందని చెప్పాడు పవన్. టాలెంట్ ఉన్న ఎన్నో కాంపిటీషన్స్కి వెళ్ళలేకపోతున్నానని, ఈ మధ్య ఏషియన్ గేమ్స్లో సెలెక్ట్ అయినా కూడా స్పాన్సర్లు లేక పార్టిసిపేట్ చేయలేకపోయాడు. తనకు స్పాన్సర్స్ ద్వారా ఆర్థిక సహాయం లభించి పవన్ ఇంకా ఎన్నో విజయాలు సాధించి భారతదేశ కీర్తి పతాకాన్ని రెపరెపలాడించాలని ఆశిద్దాం. గాడ్ బ్లెస్ యూ పవన్ కుమార్ చెల్లా. పవన్ కుమార్. ఒక్క నిమిషం అండి. యాక్చువల్లీ మనం అన్నీ ఉన్నా కానీ వీ కీప్ కంప్లైనింగ్ అబౌట్ అ లాట్ ఆఫ్ థింగ్స్. మనకు అన్నీ సరిగ్గా ఉన్నా కానీ వీ కీప్ కంప్లైనింగ్ అబౌట్ లాట్ ఆఫ్ థింగ్స్. I request everybody in this arena to please stand up. Okkasari, just please stand up, and a big round of applause for this wonderful gentleman, Pawan Kumar. What is done is nothing but magic. Pawan garu, fantastic. Superb andi. Please don't stop clapping because this is truly inspiring and fantastic. Nothing but fantastic. ఇప్పుడు శ్రీధర్ సార్ని మాట్లాడవలసిందిగా కోరుతున్నాం. పవన్ కుమార్ గారు మా
సో ఇది తెలిసిన తర్వాత ఐ జస్ట్ వాంటెడ్ టు, అంటే నా సైడ్ నుంచి ఒక చిన్న బిట్ చేద్దాం అనుకున్నాను. కళామందిర్ ఫౌండేషన్ తరపున త్వరలోనే వాళ్ళు చేస్తా అన్నారు నెక్స్ట్ ఇయర్, అంటే బిగినింగ్ ఆఫ్ నెక్స్ట్ ఇయర్ 2015లో. సో లేడీస్ అండ్ జెంటిల్మెన్ టీమ్ తరపున ఐ జస్ట్ వాంటెడ్ టు గివ్ ఒక 25,000 రూపీస్ చెక్. అంటే ఇప్పుడు సినిమా ఎండింగ్ స్టేజ్లో ఉంది కదా, ఎలా ఉంటుందో మీకు తెలుసు. సో ఐమ్ జస్ట్ గివింగ్ హిమ్ 25,000, బట్ షూర్గా సినిమా రిలీజ్ అయ్యి హిట్ అయిన తర్వాత ఐఎమ్ గోయింగ్ టు గివ్ హిమ్ మోర్ అనమాట. థ్యాంక్ యూ ఎవ్రీవన్ అండ్ విష్ బెస్ట్ పవన్. దిస్ ఈజ్ మై గిఫ్ట్. This is a wonderful gesture and a big round of applause. Ladies and gentlemen, sir, that's truly is inspiring. Superb, sir. Superb. And Pavan garu, asalu, it's a big feat whatever you've done. And ikkadi varaku raavatam, idantha cheyatam. And ఇందాక నేను చెప్పినట్టు జనరల్గా మనకు అన్ని బాగానే ఉన్నా కానీ మనం కంప్లైంట్ చేస్తూ ఉంటాం లైఫ్లో. అసలు ఇంత ఇన్స్పైరింగ్గా మీరు ముందుకెళ్ళటానికి ఇన్స్పిరేషన్ ఎవరు? అసలు ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏమనుకుంటున్నారు? ఫస్ట్ ఆఫ్ ఆల్ గుడ్ ఈవినింగ్ లేడీస్ అండ్ జెంటిల్మెన్. ఇక్కడ రావడానికి నాకు చాలా హ్యాపీగా ఉంది. అండ్ మంజునాథ్ గారికి అండ్ మధురా శ్రీధర్ గారికి నేను నిజంగానే ఇది తెలుగు ఇండస్ట్రీలోనే ఒక స్పోర్ట్స్ మ్యాన్ ఎంకరేజ్ చేయడం అన్న ఒక డయాస్ మీద తీసుకోండి ఫస్ట్ టైం. అండ్ ఈ సిచ్యువేషన్కి బాగా సూట్ అయిన సాంగ్ అది. అండ్ ఇట్స్ వెరీ గుడ్. అండ్ మీరు అన్నట్టుగా లైఫ్లో చాలామంది చిన్న విషయాలు కూడా అండి, అది నిజమేనండి. ఎందుకంటే ఒక మనిషి ఎంత హ్యాపీనెస్ తట్టుకోగలరు కానీ ఒక చిన్న విషయం బాధ వచ్చినా తట్టుకోలేడు అనమాట. సో ఈ విషయంలో మాత్రం ఎస్పెషల్గా మా పేరెంట్స్కి అండ్ ఎస్పెషల్లీ మా మదర్కి నేను థ్యాంక్స్ చెప్పుకోవాలి. ఎందుకంటే మదర్కి ఒక థ్యాంక్స్ చెప్పి అక్కడితో అయిపోవడం అనేది నాకు ఇష్టం లేదు. ఇట్స్ అ వెరీ థింగ్. అండ్ ఫైనల్గా నాకేంటంటే టు విన్ గోల్డ్ మెడల్ ఇన్ 2016 రియో అండ్ దానికి అండ్ మంజునాథ్. సో థ్యాంక్ యూ సో మచ్ ఇలాంటిది. అండ్ ఇవాళ వరకు నాకు తెలిసిందంటే ప్రాస్థెటిక్ గురించి వాళ్ళ చాలామంది తెలియదు, ఒక బ్లేడ్ ప్రాస్థెటిక్ గురించి. ఎందుకంటే ఎప్పుడో మయూరి సినిమా వచ్చినప్పుడు మనకి ఎందుకు తెలుసు ఒక ఆర్టిఫిషియల్ లెగ్ ఒకటి ఉంది అని. సో డిజబిలిటీ ఉన్న వాళ్ళు కూడా, అంటే ఇంట్లో కూర్చొని బాధపడుతున్న వాళ్ళు కూడా అదొక ఇన్స్పిరేషన్. అండ్ సార్ మీలాంటి డైరెక్టర్స్ ఇలాంటి ఒక ఇన్స్పిరేషన్ అడ్వాన్స్ ప్రాసెస్ మీద కూడా చేసి అండ్ ఇంకా ఫర్దర్ జనరేషన్స్ కూడా ఇంకా ఇన్స్పైరింగ్గా ఉంటే అది చాలా బాగుంటుందని అనిపిస్తుంది సార్. అండ్ థ్యాంక్ యూ సో మచ్. అండ్ మధురా శ్రీధర్ గారికి చాలా థ్యాంక్స్ అండి. థ్యాంక్ యూ పవన్ కుమార్ అండ్ ఆల్ ది వెరీ బెస్ట్ టు యూ. అండ్ థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. నార్మల్గా ఒక టెన్నిస్ ప్లేయర్ సచిన్ ఎవరో తెలీదు అన్నందుకే మనం చాలా ఫీల్ అయ్యాం. మామూలుగా కామెంట్ నేను కూడా పెట్టా ఫేస్బుక్ లో, ఏం సచిన్ కానీ తెలీదా ఇలాంటి నీకు? టాలెంటెడ్ వాళ్ళు మనలోనే ఎంతో మంది ఉన్నారు, మనకు తెలియని వాళ్ళు. సో ఐ థింక్ వన్స్ అగైన్ వీ హ్యావ్ టు సాల్యూట్ హిమ్ ఫర్ వాట్ ఎవర్ హీ హాస్. 100%. ఒకే ఒక లైన్ తో ముగిస్తానన్నమాట. సినిమా ఇండస్ట్రీకి సంబంధించి ఆ పవర్ స్టార్ పవన్ కళ్యాణ్ అందరికీ ఇన్స్పిరేషన్ అయితే, ఈ పవన్ కుమార్ ఇస్ అన్ ఇన్స్పిరేషన్ ఫర్ మిలియన్స్ అండ్ మిలియన్స్ టు కమ్. సూపర్. సో నెక్స్ట్ మిగతా నాకైతే మైండ్ బ్లాక్ అయిపోయింది ఆ అబ్బాయి కొంచెం చూసిన తర్వాత. నో ప్రాబ్లమ్, ఐ విల్ కంటిన్యూ. అండ్ ఎనీవేస్ ఇప్పటి వరకు హీరోయిన్స్ ఏవీస్ చూసాం, మరి అలాగే లెట్స్ స్టార్ట్ విత్ కమల్ కామరాజ్ గారు. సో ఫస్ట్లీ లెట్స్ వెల్కమ్ హిమ్ ఆన్ టు ది స్టేజ్. కమల్ కామరాజ్ గారు, ప్లీజ్ వెల్కమ్ ఆన్ టు ది డయాస్. చిన్న ఏవి కూడా సో కమల్ కామరాజ్ గారు, మీరు సోషల్ నెట్వర్క్స్ మీద ఎంత యాక్టివ్గా ఉంటారు అనేది తెలుసు. అండ్ ఇప్పుడు మీ ఒక చిన్న ఏవి కూడా ఉంది, చూద్దామా? షూర్. సినిమాల్లో చూసినట్టు ఇతను మంచి నటుడే కాదండోయ్, ఒక మంచి ఆర్కిటెక్ట్, పెయింటర్, రైటర్, ఆర్ట్ డైరెక్టర్ కూడాను. ఛత్రపతి సినిమాలో అసోసియేట్ ఆర్ట్ డైరెక్టర్ గా పనిచేయడమే కాక ప్రభాస్ ఫ్రెండ్ గా మనకు కనిపించాడు. దాంతోపాటు గోదావరి సినిమాలో హీరో మర్దలను పెళ్లి చేసుకుని ఎర్ర చొక్కా వాడి పాత్ర చేశాడు. 2 ఎకరకమ్ములు గారు డబ్బులు పెట్టి చేశాడు. కలవరమాయ మదిలో అరవింద్ 2 చిత్రాల్లో హీరోగానే కాక జల్సా, లెజెండ్ చిత్రాల్లో మంచి క్యారెక్టర్లు చేశాడు. లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో సాఫ్ట్వేర్ కంపెనీ ఓనర్ పాత్రలో మన ముందుకు వస్తున్నాడు. ఏమండే కమల్ కామరాజ్ గారు, ఆల్ ద బెస్ట్. థ్యాంక్ యూ. ఒక ఫ్యూ వర్డ్స్ మాట్లాడండి. థ్యాంక్ యూ ఆల్ ఫర్ కమింగ్ అండ్ వాచింగ్ దిస్ షో. నాకు ఐ థింక్ లేడీస్ అండ్ జెంటిల్మెన్ ఇది ఫేస్బుక్ మీద సోషల్ నెట్వర్క్ మీద జరుగుతుంది. అందరు ఇందాక అడుగుతున్నారు సోషల్ నెట్వర్క్ అంటే ఏంటి, అసలు ఏం జరుగుతుందని. బట్ ఐ థింక్ ద ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ ఐ థింక్ పాజిటివ్గా ఆలోచిస్తూ వెళ్తే సోషల్ నెట్వర్క్ ఈజ్ ద ఓన్లీ ప్లేస్ వేర్ దేర్ ఆర్ నో బౌండరీస్. చాలా వాటిలో మనం
బౌండరీస్ చూస్తుంటాం. ఇంట్లల్లో అమ్మాయిలు ఎలా ఉండాలి, లేకపోతే నువ్వు ఈ రిలీజనా, స్కూల్లో అప్లికేషన్ పెట్టేటప్పుడు కూడా మన రిలీజన్ అవి పెట్టుకుంటాం. కానీ ఇఫ్ యు సీ ఓన్లీ ఇన్ ఫేస్బుక్, లేడీస్ అండ్ జెంటిల్మెన్ సపరేట్ ఉండరు, అందరూ ఒకటే విజన్ తోటి వాళ్ళ ఆలోచనలు పెట్టుకుంటూ వెళ్ళిపోతుంటారు. సో దాట్ ఈస్ వండర్ఫుల్ ఫీలింగ్. అండ్ I just welcome everyone who's using social network for this positive vibe. Thank you so much. Thank you so much, Kamal Garu. So for the next audio song launch, we request Chandra Bose Garu, Ram Jogesh Shastri Garu, Bhaskar Bhattal Garu, Ghazal Srinivas Garu, Anita Chaudhary Garu, ఈ సినిమాకి డిఓపిగా పనిచేసినటువంటి జగన్ గారు, ఈ సినిమాకి ఎడిటర్గా పనిచేసినటువంటి నవీన్ గారు, అండ్ మల్టీ డైమెన్షన్ వాసు గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. So please welcome చంద్రబోస్ గారు, రామ్ జోగేష్ శాస్త్రి గారు, భాస్కర్ భట్ల గారు, గజల్ శ్రీనివాస్ గారు, అనితా చౌదరి గారు, డిఓపి జగన్ గారు, ఎడిటర్ నవీన్ గారు, మల్టీ డైమెన్షన్ వాసు గారు. మంజునాథ్ గారు, వీళ్ళందరికీ for the honored guests, bouquets please. We request Ghazal Srinivas Garu to come out to the dais. Okay, thank you, sir. Thank you. Okay. So yes, Shashi, ఇందాక మనం ఒక క్వశ్చన్ అడిగాం కదా, అండ్ మధుశాలిని గారు ఇరిటేటెడ్ అని చెప్పారు. సో మరి ఆ పోస్ట్ కి ఫస్ట్ అప్డేట్ ఇచ్చి గిఫ్ట్ గెలుచుకుంది ఎవరో చూసేద్దాం. Okay. సో లేడీస్ అండ్ జెంటిల్మెన్, ద మూవీ అనే పేజ్ ని లైక్ చేసి ఆ క్వశ్చన్ కి ఫస్ట్ అప్డేట్ ఇచ్చి గెలుచుకున్న వారు సతీష్ సాగర్. కంగ్రాచులేషన్స్. మీరు గెలుచుకున్నారు వండర్ఫుల్ గిఫ్ట్ ఫ్రమ్ కళామందిర్. సో నెక్స్ట్ క్వశ్చన్ అడిగేసే నిఖిత. Question: when your girlfriend or boyfriend or any of your friends FB post gets more likes than yours, how do you feel? Option A, jealous. Option B, proud. Option C, suspicious. Option D, laugh it off. అంటే మనకంటే మన పక్క వాళ్ళు, మన గర్ల్ ఫ్రెండ్ కావచ్చు, బాయ్ ఫ్రెండ్ కావచ్చు, లేకపోతే మన వైఫ్ హస్బెండ్ కావచ్చు, వాళ్ళకి మనకంటే ఫేస్బుక్ పేజ్ మీద లైక్లు ఎక్కువ వస్తే ఎలా రియాక్ట్ అవుతారండి? ఈ క్వశ్చన్ ఎవరిని అడుగుతా, అందరిని అడిగేసాయి. మ్యాచ్ చేయడానికి గెస్ట్ని నువ్వే చూస్ చేసుకో. ఎస్. ఓకే. సో ఎస్, సో మీరు చెప్పండి, హౌ డు యూ ఫీల్? పక్క వాళ్ళకి వస్తే ఎలా ఉంటాయనా? అంత ఖాళీగా ఉండను నేను. ఫస్ట్ అది ఖాళీగా ఉండను. సో ఫేస్బుక్లో వచ్చే లైకులను చూసి మన స్టేటస్ లేకపోతే ఇంకోటి పెరిగిందని అలాంటి ఫాల్స్ ప్రెస్టేజ్లో ఉండకూడదని కోరుకుంటున్నాను. ఎందుకంటే ఆస్కార్ అవార్డు వచ్చిందని ఒక అబ్బాయి పెడితే వచ్చే లైకుల కంటే అప్పడం పట్టుకున్న అమ్మాయికి ఎక్కువ లైకులు వస్తాయి. సో ఆస్కార్ అవార్డు గొప్పదా, అప్పడం గొప్పదా అని మనం తెలుసుకోవాలి. సో కాబట్టి దానికి ఎడిక్ట్ అవ్వడం, దానివల్ల డిప్రెస్ అవ్వడం, లేదా ఏదో అనుకోవడం అనేది చాలా తప్పని నా ఫీలింగు. ఒకవేళ అలాంటి ఆలోచన ఎవరిలోనే ఉంటే తీసేసుకోవడం బెటర్ అది వెనక్కి. సూపర్ సార్. సార్ మీ ఆన్సర్? నేను మా సోదరుడితో ఏకీభవిస్తాను. బట్ జనరల్గా మీకు కావాల్సిన ఆన్సర్ అంటే ఫేస్బుక్ అన్నది బేసికల్గా ఒక అటెన్షన్ గ్రాబింగ్ ఎక్సర్సైజ్ ఎవరికైనా. అందుకే అంటే ఇప్పుడు ఈ సోషల్ నెట్వర్కింగ్ ప్లాట్ఫామ్ వచ్చిన తర్వాత ఎవరి లైఫ్ని వాళ్ళు సెలబ్రేట్ చేసుకుంటున్నారు. వాళ్ళు గోంగూర పచ్చడి తిన్నాను అని చెప్పేసి ఆ ప్లేట్ని ఫోటో తీసి పెట్టడం అంటే నథింగ్ బట్ దే ఆర్ సెలబ్రేటింగ్ దేర్ లైఫ్. ఒక సినిమా హీరోలే, ఒక టీవీ వీళ్ళే సెలబ్రిటీ లాగా తయారయ్యారు. సో వాళ్ళకి పూర్తి హక్కు ఉంది, వాళ్ళ లైఫ్ని సెలబ్రేట్ చేసుకునే హక్కు ఎవరికి వాళ్ళకు ఉంది. సో ఆ నేపథ్యంలో ఆలోచిస్తే మీ స్పౌజ్ కన్నా మీకన్నా మీ స్పౌజ్కి లైక్స్ ఎక్కువగా వస్తే జనరల్గా న్యాచురల్ ఫీలింగ్ ఏంటి, జెలసీ ఉంటుంది. సో సార్ ఆన్సర్ ఎవరైతే, అండ్ లేడీస్ అండ్ జెంటిల్మెన్, ద పేజ్ని లైక్ చేసి సార్ చెప్పిన ఆన్సర్ని మీరు ఒకవేళ మ్యాచ్ చేయగలిగితే మీరు గెలుచుకుంటారు వండర్ఫుల్ గిఫ్ట్ ఫ్రమ్ కళామందిర్. సో గెట్ రెడీ, ఆ పనిలో ఉండండి. అండ్ అలాగే ఈ మూవీ సినిమాటోగ్రఫర్ కూడా మనతో ఉన్నారు. జగన్ మీరు గారు. చెప్పండి, మీరు ఎలా ఫీల్ అవుతారు? యాక్చువల్గా అయితే నేను ఏమీ ఫీల్ అవ్వను. ఎందుకు సార్? ఎందుకంటే ఫేస్బుక్లో పెట్టుకోవడానికి కారణం ఏంటంటే మనం ఉన్నామని తెలియజేయడం కోసం, ఎదుటి వాళ్ళకి తెలియడం కోసం తప్ప
వాళ్ళు లైక్ చేయాలని ఎక్స్పెక్ట్ చేయాలని వాళ్ళు ఏదైనా చెప్తారని మాత్రం ఎప్పుడు ఎక్స్పెక్ట్ చేయను. సూపర్ అండి. సో సింపుల్ అండ్ సూపర్ సార్, థ్యాంక్ యూ. అండ్ సార్ విల్ హ్యావ్ ద సాంగ్ లాంచ్. సో మీరు అందరూ కలిసి థర్డ్ సాంగ్ లాంచ్ అని చెప్పండి సార్. లాంచ్కి ముందు, ఎందుకంటే మళ్ళీ తర్వాత ఇస్తారు ఎవరో మైక్ అని శిరాశ్రీ అన్నాడు. సో రఘు కుంచే అండ్ శిరాశ్రీ ఇద్దరు నాకు మంచి ఫ్రెండ్స్. ఈ సినిమాలో సోషల్ నెట్వర్క్ మీద రాసిన పాట నేను రాసిన రవణమ్మ పాట కంటే చాలా పెద్ద హిట్ కుదిరిన పాట, ఎప్పటికీ ఉపయోగపడే పాట ఇది. సో ఆర్థిక మాంద్యం మీద బట్టి ఆ నిర్ణీతమైన కాలంలోనే వాల్యూ ఉన్నంత వరకు, ట్విట్టర్ ఉన్నంత వరకు, వాట్సాప్ ఉన్నంత వరకు ఆడియో అవ్వాలని కోరుకుంటున్నాను. ఈ మద్రాస్ అలాగే మంజునాథ్ గారికి, ఎంవికే రెడ్డి గారికి, రాజు కందుకూరి గారికి, ఈ సినిమాకి వర్క్ చేసిన మిగతా టెక్నీషియన్లు అందరికీ పేరు పేరున ఆల్ ది బెస్ట్ చెప్తూ, ఆర్టిస్టులకి అందరికీ ఆల్ ది బెస్ట్ చెప్తూ ఇప్పుడు మారట ఒక మంచి సాంప్రదాయం ఇది. లిరిక్ రైటర్ని అందరినీ, మ్యూజిక్ డైరెక్టర్స్ అందరినీ పిలిపించడం, తర్వాత రఘు కుంచె గారు వాళ్ళ టీం మొత్తాన్ని పరిచయం చేయటం, తర్వాత ఇందాక చిన్న చారిటీ కార్యక్రమం, ఈ ఆడియోలో చాలా హైలైట్స్ ఉన్నాయి. అందరూ మంచి మనుషులతో ఉన్నారు. ఇలాంటి ఒక సత్సాంప్రదాయాలకు శ్రీకారం చుడుతూ ఇలాంటి ఒక ఆడియో ఫంక్షన్ జరుపుకోవడం నిజంగా సంతోషం. ఇందులో నేను కూడా రావడం, మనోజ్ గారు ఇందాక పొరపడ్డారు నేను రాశానేమో అనుకుని. ఇందులో సినిమా పాటలన్నీ కూడా మా సోదర సమానుడు శిరాశ్రీ రాశాడు. తను చాలా టాలెంటెడ్ యాక్చువల్గా. అంటే ఈ కాలంలో ఉన్నా కానీ ఖచ్చితంగా ఛందస్సులో పద్యాలు రాయగలిగినటువంటి దిట్ట. సో మంచి రచయిత, తర్వాత జర్నలిస్ట్గా కూడా అందరికీ సుపరిచితుడు. కానీ తన మనసులో ఉన్న ప్రగాఢమైన కోరిక ఏంటంటే సినిమా లిరిసిస్ట్గా పేరు తెచ్చుకోవాలని. సో మన సంకల్పమే మనకు బలం, అదే మనం నడిపిస్తుంది, దారి చూపిస్తుంది, గెలిపిస్తుంది. సో ఆ గెలిపించే ప్రయత్నంలో ఈ లేడీస్ అండ్ జెంటిల్మెన్ కరెక్ట్గా మంచి, అంటే అగైన్ మన మనసుకు తగ్గ మనుషులు, మనకి సరిపడినటువంటి మనుషులు, వాళ్ళందరూ రఘు కుంచె గారు అయితే మంచి ఏమంటాం, బాగా ఒక లడ్డు లాంటి ప్రాజెక్ట్ ఇది. ఇందాక నుంచి పాటలన్నీ వింటున్నాను. ఫస్ట్ టైం పాట తను కోరుకున్నట్టుగా ఒక ఫుల్ ఆల్బమ్ రాసే, తనలో ఉన్నటువంటి అన్ని కోణాలను ఆవిష్కరించే ఒక అవకాశం ఉన్నది మన అదృష్టమే. ఎందుకంటే డైరెక్టర్ కన్సీవ్ చేసినటువంటి సందర్భాలను బట్టి మనం ఏదైనా రాయగలం. అలాంటి ఒక అవకాశం ఇందులో శిరాశ్రీకి తప్పకుండా లభించిందని, దాన్ని తను సద్వినియోగం చేసుకున్నాడని అన్ని పాటలు వింటున్నాను నాకు అనిపించింది. తర్వాత రఘు కుంచె గారు, ప్రపంచం ఆయన వాడుకోవట్లేదని నా ప్రగాఢమైన ఫీలింగ్. నిజంగా నిజంగా అంటే ఏం చేసినా పాట అన్నదానికి ఒక మాధుర్య ప్రధానంగా ఉంటే బాగుంటుంది. మనవాడు అన్నట్టు రఘు కుంచె గారికి మెలోడీ అంటే బాగా ఇష్టం. ఆయన రవితేజ గారి సినిమా చేసినా కానీ అందులో మెలోడీ సాంగ్ గారి పాడినటువంటి సాంగే పెద్ద హిట్ అయిపోయింది. సో తనకు నచ్చిన విషయాన్ని తను ఆవిష్కరిస్తాడు. పైగా తనలో ఒక మాస్ యాంగిల్ ఉంది. రవణమ్మ లాంటి పాట చేయగలరు, ఒక మాధుర్య ప్రధాన మెలోడీ సాంగ్స్ చేయగలరు, అలాగే పెద్ద హీరో సినిమా హెల్ప్ చేయగలరు. ఇట్లా ఇందులో కూడా రకరకాలుగా సోషల్ నెట్వర్కింగ్ అంటే ఒక కాంటెంపరీగా ఉండేటువంటి ఒక లక్షణం. సో ఇలాంటివన్నీ మేళవించినటువంటి ఒక మనిషిలో ఉండటం, ఆ మనిషిని మనం వినియోగించుకోకపోవడం నిజంగా నాకు కొంచెం ఇబ్బందిగానే ఉంది. ఈ సినిమా తర్వాత అయినా కానీ రఘు గారి కోరుకున్నట్టుగా వారి కెరీర్ సంవత్సరానికి ఒక 7 సినిమాలు చేసేలాగా ఉండాలని, ఒక సినిమాలోనైనా మీరు రాయాలని ఊరికే అన్నాను నేను. నిజంగా అన్ని పాటలు చాలా గొప్పగా ఉన్నాయి. రేపటి నుంచి ఈ పాటలు రేడియోలో మోతమోగకపోతే నన్ను అడగండి, అంత గొప్పగా ఉన్నాయి పాటలని, బాగా నచ్చాయి నాకు. ఆల్ ది వెరీ బెస్ట్ లేడీస్ అండ్ జెంటిల్మెన్, మంజునాథ్ గారికి, మధురాజ్ రాజ్ కందుకూరి గారికి. సాంగ్ లాంచ్ గజల్ శ్రీనివాస్ గారు పైకి వస్తేనే అంటాను నేను, అన్నయ్య రావాలి, స్టేజ్ ఇన్కంప్లీట్గా ఉంది.
సాంగ్ లాంచ్. థ్యాంక్ యూ సార్. సాంగ్ ప్లీజ్. ప్రేమ ఎదలో విషమే నింపావిలా నన్నే శిలగా చేసావిలా నలిపి నా గుండెనే చింది నా నెత్తురే నిన్నే చెరిపివేస్తా చరమ గీతం నీకు రాస్తా ప్రేమ ఎదలో విషమే నింపావిలా ప్రేమ నన్నే శిలగా చేసావిలా నలిపి నా గుండెనే చింది నా నెత్తురే నిన్నే చెరిపివేస్తా చరమ గీతం నీకు రాస్తా. వావ్, నిజంగా ప్రేమలో ఎంత పెయిన్ ఉంటుందో చూపించిన సాంగ్ అండి. ఫ్యాంటాస్టిక్ సాంగ్, సూపర్. సో సాంగ్ చూసాం కదా, మరి ఇందాక మనం ఒక క్వశ్చన్, సో ఆ క్వశ్చన్ కి ఎవరు ఫస్ట్ ఆన్సర్ ఎవరైతే ఫస్ట్ రామ్ జోగేష్ శాస్త్రి గారు ఆన్సర్ తో ఎవరైతే మ్యాచ్ చేశారో వాళ్ళు ఎవరో చూద్దాం. లెట్స్ హావ్ ద లేడీస్ అండ్ జెంటిల్మెన్ ద మూవీ పేజ్. సందీప్ రెడ్డి. వావ్, his cover page is awesome, and the late Hughes, wonderful batsman. సో ఎస్, సో సందీప్ కళామందిర్ వారి గిఫ్ట్ హ్యాంపర్ గెలుచుకున్నారు. కంగ్రాచులేషన్స్ సందీప్. ఓకే, సో నెక్స్ట్ సాంగ్ లాంచ్ కోసం వి రిక్వెస్ట్ లగడపాటి శ్రీధర్ గారు, సందీప్ కిషన్ గారు, కళామందిర్ కళ్యాణ్ గారు టు ప్లీజ్ కమ్ ఆన్ టు ద డయస్ సార్. అలాగే ఈ మూవీ డైరెక్టర్ మంజునాథ్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుతున్నాం. Sir, a few words about the film. I really like the tag, connected online, disconnected in life. But the best thing is, please connect with movies. Movies are the best part of our life, and నేను అనుకుంటా. సో అలా ఈ లేడీస్ అండ్ జెంటిల్మెన్ సినిమాని మీరు అందరూ కనెక్ట్ అయ్యి పెద్ద సక్సెస్ చేస్తారని నాకు ఐ హ్యావ్ స్ట్రాంగ్ బిలీఫ్. థ్యాంక్ యూ సార్. అలాగే సందీప్ కిషన్ గారిని మాట్లాడవలసిందిగా కోరుతున్నాం. Your view about the film. మధుర శ్రీధర్ రెడ్డి గారి ఫిల్మ్. సో బేసిక్లీ నేను ఇక్కడ స్టేజ్ మీద ఉన్నానంటే దానికి కారణం మధుర శ్రీధర్ రెడ్డి గారు, లడపతి శ్రీధర్ గారు. సో ఆయన ప్రతి ఫిల్మ్ తోటి సరే ఒక యూనిక్ కాన్సెప్ట్ ఏదో చేయాలన్న ప్రయత్నం కాన్స్టెంట్గా చేస్తూనే ఉన్నారు. దాంట్లో ఉన్న నలుగురు హీరోలు కూడా నాకు చాలా డియర్ ఫ్రెండ్. మా మహాత్ గారు, శేష్, కమల్, మళ్ళీ చైతు, నేను తను స్నేహితులను కలిసే చేసాం. సో అండ్ మంజు నాకు స్నేహితుల రోజుల నుంచి చాలా మంచి ఫ్రెండ్. నేను, లక్ష్మీకాంచన్న సార్ వీళ్ళందరూ కలిసి తిరిగిన బ్యాచ్ మాట. సో రఘు కొంచెం అన్న ఆయన ఎప్పుడు ఏం కొత్త ట్యూన్ వేసినా కూడా మామూలుగా మ్యూజిక్ డైరెక్టర్లు ఒక ఆప్షన్ ట్యూన్ ఇవ్వడానికే చాలా ల్యాప్టాప్ అని లేదా కీబోర్డ్ అని కొట్టుకొడితే ఈయన టేబుల్ మీదే డప్పు కొట్టి రికార్డ్ చేసి వినిపించేవారు అనమాట. సో ఆ ఎబిలిటీ ఉన్న ఏకైక మ్యూజిక్ డైరెక్టర్ నాకు తెలిసింది రఘు కొంచెం అన్నే. సో ఐఎమ్ హోపింగ్ దిస్ విల్ బి ఎ హ్యూజ్ సక్సెస్ ఫర్ హిమ్. అండ్ సీరియస్గా ఇంత చెప్పాను కాబట్టి కామెడీ కూడా మ్యాటర్ చెప్పాలి. అంటే మా మహత్ రాగానే మనో జరిగినట్టు నేను కూడా కిందకి రాగానే ఏంట్రా బాబా అంత ముద్దు పెట్టామన్నా, ఆడేమో ఇంకేం చేయనివ్వలేదు బాబా అన్నాడు. సో బేసిక్గా సినిమా కదా ఇంకేం చేయనివ్వరా అనుకుని ఇదైంది. సో విషింగ్ ద ఎంటైర్ టీమ్ ఆఫ్ లేడీస్ అండ్ జెంటిల్మెన్ ఆల్ ది వెరీ బెస్ట్. ఎవరిపైనా మర్చిపోయి ఉంటే ప్లీజ్ తప్పు తీసుకోవద్దు. థ్యాంక్ యూ అండి. అండ్ ఇంకొక చిన్న విషయం అండి, థ్యాంక్ యూ, సారీ. అండ్ కళామందిర్ కళ్యాణ్ గారిని మాట్లాడవలసిందిగా కోరుతున్నాం. గుడ్ ఈవినింగ్ లేడీస్ అండ్ జెంటిల్మెన్. ఇది ఒక మంచి క్రియేటివ్తో కూడిన సబ్జెక్టు. సో ఇలాంటి మంచి సబ్జెక్టు చాలా ముగ్గురు దీనికి శిరాశ్రీ, శ్రీధర్, రఘు వీళ్ళు హైట్లోనే కాదు వీళ్ళ ఫ్రీక్వెన్సీ కూడా బాగా మ్యాచ్ అయ్యి మా మంజుకి ఏం కావాలో అది ఇచ్చారు. సో ఈ సాంగ్స్ నేను ముందే విన్నాను,
సో నాకు రేటింగ్ ఇచ్చే అవకాశం ఇస్తే నేను 4/5 ఇస్తాను. సో సచ్ ఎ వండర్ఫుల్ సాంగ్స్. అండ్ అలానే ఈ టీమ్కి మరింత సక్సెస్ రావాలని కోరుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ వెరీ మచ్. సూపర్బ్. అండ్ ఒక్కరి పేరు మర్చిపోయినంటే తప్పు తీసుకోవద్దు, మా సిరాశ్రీ గారు అండి, లిరిసిస్ట్ సిరాశ్రీ గారు. సో బాగా క్లోజు లాస్ట్ 4 years నుంచి. మధుర శ్రీధర్ రెడ్డి గారు ప్రతి సినిమాలో బెస్ట్ హిట్ సాంగ్ ఆయన లిరిక్ రాస్తుంటారు. సో ఈ సినిమా కూడా ఆయనకి సాంగ్ చాలా బాగా కుదురుతుందని ఆశిస్తున్నాను. ఆల్ ది బెస్ట్ అండి. సార్ సార్ ఆడియో సాంగ్ లాంచ్. Cocktail Lanti song. We request Lagadapat Sridhar garu to speak a few words. ముందుగా ఇదేదో తెలుగు సినిమా అనుకున్నా కానీ హిందీ సినిమా లెవెల్లో ఉంది సాంగ్. సో గుడ్ మేకింగ్. అండ్ టు స్టార్ట్ ఆఫ్ విత్, ఐ నో ఐఎమ్ ఆల్వేస్ శ్రీధర్ రెడ్డి స్టార్ట్ ఆఫ్ హిస్ జర్నీ విత్ మీ అండ్ ఐఎమ్ వెరీ ప్రౌడ్ ఆఫ్ హిమ్. ఈరోజు తన డైరెక్టర్గానే ఎదగడం కాకుండా ప్రొడ్యూసర్గా ఎదిగి ఇంకా ఈజ్ ఆల్సో ప్రజెంటింగ్ మూవీస్ అండ్ ఆల్సో ఈజ్ ఐడెంటిఫైయింగ్ న్యూ టాలెంట్. వాళ్ళందరినీ ప్రోత్సహించడంలో నాకు చాలా గర్వంగా ఉంది. అండ్ వన్స్ అగైన్ శ్రీధర్ రెడ్డికి బిగ్ కంగ్రాట్స్ అండ్ ఐ విష్ దిస్ మూవీ హ్యూజ్ సక్సెస్. అండ్ ఈ సినిమా డైరెక్టర్ మంజునాథ్ అయితేనేమి, ఆల్ ద ఆర్టిస్ట్ మహత్, అడివిశేష్ అండ్ యూనో మా స్నేహగీతం హీరో చైతన్య కృష్ణ ఆల్సో డి గ్రేట్ జాయ్ ఇస్ పార్ట్ ఆఫ్ దిస్ మూవీ. అండ్ ఇంకా కమల్ కామరాజు అండ్ apart from that music is really good and I'm a big మన రఘు కుంచే నాకు అందరూ చెప్పినట్టే ఎందుకే రవణమ్మ అనేది వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్. అలాగే దేవుడు చేసిన మనుషుల్లో కూడా ఇంకొక సాంగ్ ఉంది, నువ్వంటే నాకు చాలా చాలా ఇష్టం అనేది వన్ ఆఫ్ మై రియలీ పెప్పీ సాంగ్. అలాంటి సాంగ్స్ నాకు బాగా ఇష్టం రఘు. అండ్ అలాగే ఈ సంగీతానికి సహకరించిన సిరాశ్రీ, ఈ స్టార్టెడ్ హిస్ జర్నీ విత్ మా స్నేహగీతం అండి. ఈజ్ అ వండర్ఫుల్ జర్నలిస్ట్ టర్న్ లిరిసిస్ట్ అండ్ ఆల్సో మాటల రచయిత కూడా త్వరలో రా. అండ్ ఐ విష్ యూ అ వెరీ బిగ్ కెరియర్ అండ్ రియలీ యునో ఐ లవ్ హిస్ వర్క్ అండ్ కమిట్మెంట్ అండ్ ప్యాషన్ టువర్డ్స్ సినిమా అండ్ ఈజ్ హియర్ టు స్టే అండ్ విల్ గో అ లాంగ్ వే. Shirashri, big congrats to you. And apart from that, all the heroines, Jasmine, Swati Dikshit and Nikki, our Telugamai, mana Miss Andhra. So I wish them a great career and the whole team, and I'm looking forward for this movie, especially nakanna youngsters andaru, you know, today online is a huge thing. So వాళ్ళు చెప్పినట్టు కనెక్టెడ్ ఆన్లైన్ అన్న వాళ్ళందరూ ఈ సినిమా చూసి పెద్ద ఓపెనింగ్స్తో పెద్ద విజయాన్ని అందించి శ్రీధర్ రెడ్డిని ఇంకో మరిన్ని చిత్రాలు ప్రయోగాత్మ చిత్రాలు. మీరు ఒప్పేసుకున్నారు ముసలోళ్ళని, మా గురించే మాట్లాడుతున్నారు. యంగ్స్టర్స్ నా పక్కన వీళ్ళిద్దరు గురించి చెప్తున్నా. సో దట్ వే యూనో ఐ విష్ శ్రీధర్ రెడ్డి టు కమ్ అప్ విత్ మెనీ మోర్ adventurous and novel movies and దాంతో కొత్త టాలెంట్, ఇంకా కొత్త టాలెంట్ని మన సందీప్ కిషన్ అయితేనేమి, మన చైతన్య కృష్ణని వీళ్ళందరినీ పరిచయం చేసిన శ్రీధర్ రెడ్డి, he will bring in much more a wonderful talent to this industry and I wish the whole team a big success. Thanks for inviting me here. Thank you sir, thank you so much. Thank you so much sir. సో ఎస్, ఇందాక మనం కమల్ కామరాజ్ గారి ఏవి చూసాం, మరి అలాగే ఇప్పుడు అడివిశేష్ గారిని అండ్ అలాగే మహత్ రాఘవేంద్ర గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాం.
మహత్ గారు ప్లీజ్ స్టేజ్ మీదకి రావాలి. మహత్ రాఘవేంద్ర గారు అండ్ అడవిశేష్ గారు. అడవిశేష్ గారు. ఎనీవేస్ వాళ్ళిద్దరు ఇక్కడ ఉన్నారు. వాళ్ళిద్దరితో మనం మాట్లాడే ఫస్ట్ ఏవీస్ చూసేద్దామా? ఓకే ఓకే. అమెరికాలో పెరిగిన అడివిశేషు తెలుగు సినిమాలపై ఇష్టంతో కర్మ అనే ప్రయోగాత్మక చిత్రం ద్వారా టాలీవుడ్కి దర్శకుడిగానే కాక హీరోగా కూడా ఎంట్రీ ఇచ్చాడు. మన పవర్ స్టార్ పవన్ కళ్యాణ్ సినిమా పంజాలో మున్నా అనే పాత్రలో విలన్గా ఎరగదీశాడు. సక్సెస్ఫుల్ చిత్రాలైన బలుపు, రన్ రాజా రన్ సినిమాల్లో విభిన్నమైన పాత్రలు చేశాడు. ఈ మధ్య కిస్ కూడా ఇచ్చాడండోయ్. రాజమౌళి గారు బాహుబలితో పాటు మా లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో రాహుల్ అనే పాత్రతో కిస్ ఇవ్వబోతున్నాడు. ఉమ్మ అడివిశేష్. సూపర్. దట్ వాస్ ది ఏవీ ఆన్ అడివిశేష్ పెరిగిన గారు. చెన్నైలో అయినా అమ్మా నాన్నలు తెలుగు వాళ్ళు అవడంతో ముందు తమిళ్లో ఎంట్రీ ఇచ్చి తెలుగులో బ్యాక్ బెంచ్ స్టూడెంట్ సినిమాతో హీరోగా ఎంట్రీ ఇచ్చాడు మన మహత్ రాఘవేంద్ర. తమిళ సూపర్ స్టార్ సింబు మంచి స్నేహితుడు అవడంతో వల్లభన్ కాలే చిత్రాల్లో వెండి తెరపై కనిపించాడు. తమిళ హీరో అజిత్కి చాలా ఫ్యాన్ అవడమే కాక మంకత్తా సినిమాలో మంచి పాత్ర చేసి బెస్ట్ డెబ్యూట్ యాక్టర్గా అవార్డు దక్కించుకున్నాడు. సౌత్ ఇండియన్ సూపర్ స్టార్ అయిన విజయ్ మోహన్ లాల్ నటించిన జిల్లా చిత్రంలో వాళ్ళ తమ్ముడి పాత్రకి మంచి న్యాయం చేశాడు. ఇప్పుడు లేడీస్ అండ్ జెంటిల్మెన్ చిత్రంలో జల్సా రాయుడుగా విజయ్ అనే పాత్రలో మనల్ని అలరించబోతున్నాడు. వణక్కం మహత్. వణక్కం మహత్. సూపర్. వెరీ నైస్ లైన్ అండ్ అ ఫ్యూ వర్డ్స్. మహత్ ఫస్ట్ ఒక క్వశ్చన్ మీకు. యాక్చువల్లీ షింబు గారితో ఫొటోస్ చూసాము అండ్ మీరు తనకి చాలా క్లోజ్ అయిన విషయం అర్థమైపోతుంది. అండ్ మేము ఇంకొన్ని ఫొటోస్ కూడా ఉన్నాయి. మీరు పొలిటీషియన్స్తో కూడా చాలా క్లోజ్గా ఫొటోస్ దిగినవి ఉన్నాయి. కాకపోతే ఒక క్వశ్చన్ ఏంటంటే మీరు పాలిటిక్స్లోకి వెళ్ళాలనుకుంటున్నారా లేదంటే ఇండస్ట్రీలోనే ఉండాలనుకుంటున్నారా? పొలిటీషియన్స్ ఫ్రెండ్స్ ఉంటే పాలిటిక్స్లో వెళ్ళాలని నేను లేదు. ఓకే. ఐ నో ఈ క్వశ్చన్కి మీరు ఆన్సర్ ముందే ప్రిపేర్ అయ్యారు. ఫస్ట్ హర్ష దొరికితే వాడిని చంపేస్తాను. వాడే ఈ డైలాగులన్నీ రాశాడు. హర్ష ఇందాక ఎక్కడెక్కడో కనిపిస్తూ ఉన్నాడు. ఓకే, నేను టైం వేస్ట్ చేయదలుచుకోలేదు ఎందుకంటే శ్రీధర్ సార్ ఆల్రెడీ టైం లేదన్నారు. థ్యాంక్ యూ వన్ అండ్ ఆల్ ఫర్ కమింగ్ హియర్. చాలా హ్యాపీగా ఉంది. శ్రీధర్ చాలా పర్సనల్ రిలేషన్షిప్ ఉంది, లైక్ ఫర్ ఎ వెరీ లాంగ్ టైమ్. బ్యాక్ బెంచ్ స్టూడెంట్ స్టార్ట్ అయిన దగ్గర నుంచి. అండ్ మంజుతో కూడా, ఎందుకంటే మంజు వాజ్ ద కో డైరెక్టర్ ఆఫ్ బ్యాక్ బెంచ్ స్టూడెంట్. సో ఐఎమ్ రియలీ హ్యాపీ టు బీ అ పార్ట్ ఆఫ్ దిస్ and I wish them all the very good luck and good luck to myself as well. And thanks to all my co-stars who've been a support. Adavisheshu, Kamal Kamaraju, Nikita, Jasmine, Chaitanya Krishna, Swati Dikshit, Andaru, Marisha, all these people have done a fantastic job. And today's hero is Raghu Kunche. ఆయన సిరాశ్రీ గారు ఇద్దరు సింగపూర్కి వెళ్ళి పాటలు రాశారు, పాటలు చేశారో తెలియదు కానీ నేను విన్నంత వరకు బాగా పూసుకున్నారని విన్నాను. అది ఎవరిని పూసుకున్నారో ఏం చేశారో తెలియదు కానీ సాంగ్స్ అయితే ఇక్కడికి వచ్చిన తర్వాత చేశారు, అదైతే కన్ఫామ్గా తెలుసు. శ్రీధర్ సార్ డబ్బు మాత్రం బొక్కైంది సింగపూర్ ట్రిప్. థ్యాంక్ యూ వన్ అండ్ ఆల్. థ్యాంక్ యూ ఫర్ కమింగ్ అండ్ థ్యాంక్స్ టు ఆల్ మై ఫ్రెండ్స్ కౌశిక్ రెడ్డి, రంగా, ఆల్ దీస్ పీపుల్. థ్యాంక్ యూ సో మచ్ మహత్. మరి అలాగే ఇప్పుడు అడివిశేష్ గారిని మాట్లాడవలసిందిగా కోరుతున్నాం. నేను ఎందుకు వచ్చాను అనుకోకండి, మన అడివిశేష్ కొంచెం గొంతు బాగోలేదు. చాలా ఉపయోగాలు చేశాడంట గొంతుతోటి, నోరుతోటి. సో అడగండి. నేను ఎన్ని సినిమాలు చేసినా అందరూ కిస్తోనే పోలుస్తున్నారు అంటున్నాడు. సారీ, 1 year బ్యాక్ నేను కాన్సెప్ట్ ఫిల్మ్స్ చేయాలని ఒక డెసిషన్ తీసుకున్నాను. ఆ తర్వాతే రన్ రాజా రన్ చేశాను. దట్ హెల్ప్ మీ అలాట్. ఆ తర్వాత గొంతులైంది. ఐ ఆల్సో డిడ్ దిస్ ఫిల్మ్ అండ్ ఐఎమ్ లుకింగ్ ఫార్వర్డ్ టు అ సేమ్ కైండ్ ఆఫ్ సక్సెస్. tonight's Raghu's night of course. So I wish him all the best, the audio all the best, and I hope the movie. Thank you. కొంచెం హాలీవుడ్ వచ్చాడు అందుకే అలా. బట్ అర్థం కాని అందరికీ ఐ థింక్ హీ జస్ట్ సెడ్ నాకు ఏ సినిమా చేసినా మనకి బాహుబలిలో ఎంతవరకు వచ్చింది, నేను 2 సంవత్సరాలుగా బాహుబలిలో ప్రతిరోజు పనిచేస్తున్నాను అనుకుంటున్నారు అని అంటున్నారు. ఏ సినిమా పెట్టినా తీసుకోవాలన్నట్టు. బాహుబలి రాజమౌళి గారు దాంట్లో కూడా పెట్టారో లేదు తెలియదు కానీ, బట్ ఎనీవే థ్యాంక్ యూ సో మచ్ టు 3 of you. Sir, please stay back because we would request you to launch the theatrical trailer.
theatrical trailer launch. మనిషి సోషల్ యానిమల్ అని అరిస్టాటిల్ అన్నాడు, కానీ ఇప్పుడు మనిషి సోషల్ మీడియా యానిమల్ అయ్యాడు. ఏ ఆడపిల్ల కళ్ళు నా కొడుకు మీద పడకుండా చూడు స్వామి. ఎవడైనా ఒకటో రెండో క్రెడిట్ కార్డులు వాడతాడు. నువ్వేంద్రవై దునియాలో ఉన్న మొత్తం కార్డులు వాడుతున్నావు. ప్రతిరోజు ఆనంద్ ఇంటికి ఎప్పుడు వస్తాడా నేను ఎదురు చూస్తూ ఉంటాను. ఏదో ఒక టైంలో ఇంటికి వెళ్తే చాలని ఆనంద్ అనుకుంటాను. కానీ కొన్ని పరిచయాలు మాత్రం జీవితాన్ని పెద్ద మలుపు తిప్పుతాయి. సమంత వచ్చి నా పక్కన కూర్చున్నా ఇంత హ్యాపీగా ఫీల్ అవునాయి. దొరికిపోతామన్న భయం ఉన్నప్పుడే దొరకకుండా ఏమైనా చేస్తాం. ఎమోషనల్ డెసిషన్ తీసుకుంటున్నావా? ఫేస్బుక్లో ఉన్న అమ్మాయిలకి ఫాలోయింగ్ ఎలా ఉంటుందో తెలుసా? నేను ఇడ్లీ తింటున్నాను అని స్టేటస్ పెడితే ఏ చట్నీ వేసుకు తింటున్నావు, ఏ చట్నీ వేసుకు తింటే బాగుంటుంది, ఈడే చట్నీ వేసుకు తిన్నాడో చెప్పే రకాలు ఇవన్నీ. నవీన్ చాలా బాగా ఎడిట్ చేసావు నవీన్. So theatrical trailer Hello, once more. How is the trailer? Okay, so let's have the theatrical trailer once again, please. మనిషి సోషల్ యానిమల్ అని అరిస్టాటిల్ అన్నాడు, కానీ ఇప్పుడు మనిషి సోషల్ మీడియా యానిమల్ అయ్యాడు. ఏ ఆడపిల్ల కళ్ళు నా కొడుకు మీద పడకుండా చూడు స్వామి. ఎవడైనా ఒకటో రెండో క్రెడిట్ కార్డులు వాడతాడు. నువ్వేంద్రవై దునియాలో ఉన్న మొత్తం కార్డులు వాడుతున్నావు. ప్రతిరోజు ఆనంద్ ఇంటికి ఎప్పుడు వస్తాడా నేను ఎదురు చూస్తూ ఉంటాను. ఏదో ఒక టైంలో ఇంటికి వెళ్తే చాలని ఆనంద్ అనుకుంటాను. ఇక్కడ పరిస్థితులను బట్టి అవసరాలను బట్టి పరిచయాలు పెరుగుతాయి. కానీ కొన్ని పరిచయాలు మాత్రం జీవితాన్ని పెద్ద మలుపు తిప్పుతాయి. సమంత వచ్చి నా పక్కన కూర్చున్నా ఇంత హ్యాపీగా ఫీల్ అవునాయి. దొరికిపోతామన్న భయం ఉన్నప్పుడే దొరకకుండా ఏమైనా చేస్తాం. ప్రాక్టికల్ అని పేరు పెట్టి ఎమోషనల్ డెసిషన్ తీసుకుంటున్నావా? ఫేస్బుక్లో ఉన్న అమ్మాయిలకి ఫాలోయింగ్ ఎలా ఉంటుందో తెలుసా? నేను ఇడ్లీ తింటున్నాను అని స్టేటస్ పెడితే ఏ చట్నీ వేసుకు తింటున్నావు, ఏ చట్నీ వేసుకు తింటే బాగుంటుంది, ఈడే చట్నీ వేసుకు తిన్నాడో చెప్పే రకాలు ఇవన్నీ. Wow, that was an awesome trailer. Wonderful trailer edited by Naveen Garu. A big round of applause for Naveen Garu, who's done a wonderful trailer. So next, one of our sponsors, V5 Water Vallu, domestic purpose కోసం 20-liter bubble ni launch చేస్తున్నారన్నమాట. So for the launch, we request Madhura Sridhar Garu, Raghu Kunche Garu and Manju Garu to come out to the dais, please. V5 Water Vallu. They're launching a 20-liter bubble for domestic purpose. V5 Water. 2007 start chesarandi. They are done with 7 years. Still going very strong. For the first time, domestic purpose kosam 20-liter bubble launch chestunaru V5 Water vallu.
V5 Water team. I mean, they are associated with us from Maya movie. దీనికి కూడా చాలా హెల్ప్ చేశారు. థ్యాంక్ యూ సో మచ్ శశి అండ్ విజయ్, డూయింగ్ అమేజింగ్ జాబ్. అండ్ దీస్ గైస్ ఆల్సో డూయింగ్ ఈవెంట్. ఈ ఈవెంట్ మేనేజ్ చేస్తున్నది కూడా వివిడ్. దే హ్యావ్ అనదర్ కంపెనీ, వివిడ్ ఎంటర్టైన్మెంట్. సో అంత కంప్లీట్ అసోసియేషన్ అనమాట. సో వీఆర్ ప్రౌడ్ అండ్ హ్యాపీ టు లాంచ్ యువర్ 20 liters. And of course, superb event and congratulations, Sashi and Vijay garu. So ladies and gentlemen, you're watching this telecast live on TV9 and Ma Music. మీడియా పార్ట్నర్స్ అయిన TV9 and Ma Music లో లైవ్ వీక్షించవచ్చు. And the event is organized by Vivid and brand partners Kalamandir and V5 Water. And ఇప్పుడు we'll have the grand audio launch. We request all the chief guests to please come onto the dais. All the guests, please come onto the dais. Lagarbhat Sridhar garu, Sandeep Kishan garu, Kamal garu, and ours, Nikita Narayan, Adivisheshu Mahat Raghavendra, Surabhi garu, Jasmine garu, Ghazal Srinivas garu, Raj Kandukuri garu, Bhaskar Bhatla garu, everybody, Nivas garu, everybody. Please sir, please come onto the dais. సింగర్స్ అండ్ అలాగే సౌండ్ ఇంజనీర్స్ అందరూ స్టేజ్ మీదకి Noel రావాల్సిందిగా garu, కోరుతున్నాం. everybody of you Noel please. garu, వైష్ణవి, All the singing and support staff, please come onto the dais. సింగర్స్ అందరూ స్టేజ్ మీదకి రావాలి ప్లీజ్. అలాగే సౌండ్ ఇంజనీర్స్ అరుణ్ గారు ప్లీజ్. అమేజింగ్ జాబ్ సిరాశ్రీ, ఎవ్రీవన్. అంటే ఒకరిని కాదు, అంటే చూశారు టీమ్ ఎఫర్ట్ ఎలా ఉంటుందనేది. షూర్గా చిన్న సినిమాల్లో ఒక కాన్సెప్ట్ బేస్డ్ మూవీస్లో ఇది ఒక డెఫినెట్లీ ఎగ్జాంపుల్గా ఉంటుందని నేను అనుకుంటున్నాను. I feel this is a true multi-starrer movie. I thank my sponsors Kalamandir, V5 Water and event company Vivid Entertainment. And ఇప్పుడు ఒక చిన్న సర్ప్రైజ్ ఉంటుంది. బేసికలీ నా నెక్స్ట్ మూవీ అంటే ఇప్పుడు నా ఫస్ట్ నుంచి నా పాయింట్ ఆఫ్ వ్యూ ఓం మంగళం మంగళం కోసం మళ్ళీ నేను బాబులను ఎతకడానికి నేను ట్రై చేస్తున్నాను ఇప్పుడు, అంటే కొత్త స్టార్లను ఎతకడానికి. సో ఆ స్టార్ హంట్ పోస్టర్ విల్ బి లాంచ్డ్ బై మై ఫస్ట్ బాబు సందీప్. సో ఓం మంగళం మంగళం పోస్టర్ ఎక్కడుంది? బ్రింగ్ ద పోస్టర్. అక్కడ Sanjeev, the director of Om Mangalam Mangalam, come into the center. He is the guy. He is very talented guy, and he wrote ante Manjuku help chesadu, and ladies and gentlemen story kuda Sanjeev andichadu. అలజడి are you ready? రావాలంట తెగబడి మోనోపోలీ సినిమాలన్నీ మారాలంటూ చొరబడి టాలెంట్ ఉంటే నీ వెంటుండి చెయ్యందిస్తా నిలబడి చూడాలాగా ఉన్నా యుగాల తరబడి చెదిరేలా అడుగే పడని మనసారా బదిలీరా ఇదిగోరా వెదిగే మజిలీ నడలేని ఊపిరిగా ఉన్నట్టయితే త్వరగా పదరా అవకాశం పిలిచింది త్వరగా రా అరరే వినరా 1 2
1, 2, 3, 4. థ్యాంక్ యూ సో మచ్. సో మళ్ళీ అంటే ఎవరైతే చాలా మంది టాలెంట్ ఉంది ఆ టాలెంట్ అంతా అప్లై చేసుకోవచ్చు. నేను ఎప్పుడు అడుగుతూ ఉంటాను నన్ను, పెద్ద స్టార్స్తో చేయొచ్చు కదా సినిమా అని. నేను చెప్తా ఉంటాను, అంటే విమానాలు ఉంటాయి, ఎక్స్ప్రెస్ రైళ్ళు ఉంటాయి, ప్యాసింజర్ ట్రైన్స్ ఉంటాయి. సో కొంతమంది ప్రయాణికులు విమానంలో ప్రయాణిస్తుంటారు, కొంతమంది ఎక్స్ప్రెస్లో ప్రయాణిస్తూ ఉంటారు, కొంతమంది ప్యాసింజర్ ట్రైన్లో ప్రయాణిస్తుంటారు. నేను ప్యాసింజర్ ట్రైన్ డ్రైవర్ లాంటాను. నేను బేసికలీ ఎవరైనా నా ట్రైన్ ఎక్కొచ్చు అనమాట. సో ఏ పర్సన్ అయినా కొంచెం డైరెక్టర్ వల్ల యాక్టింగ్ ఛాన్స్ దొరకట్లేదని టైం ఏదో ఒకటి చుట్టుపక్కల ఉండాలి కాబట్టి సినిమా చుట్టుపక్కల ఇంకేం చేయడం రాక సినిమాలో అసిస్టెంట్ డైరెక్టర్గా ఉన్నాను. అప్పుడు మధురాజ్ శ్రీధర్ రెడ్డి గారిని నేను ఫిల్మ్ఫేర్ అవార్డ్స్ అప్పుడు పార్క్లో కలిశాను. ఆయన కలిసిన 10 సెకండ్స్లో చెప్పారు, నువ్వే మా అర్జున్ అని. అదే మాట మీద ఉన్నారు. ఇవాళ అర్జున్ అని నాకు కట్టిన గంట నుంచి సందీప్ కిషన్ అని నేమ్ ట్యాగ్ వరకు వచ్చింది ముఖానికి. దానికి కంప్లీట్ బాధ్యులు శ్రీధర్ రెడ్డి గారు అండ్ లగడపతి శ్రీధర్ గారు. అండ్ మోర్ దెన్ ఎనీథింగ్ ఎల్స్ నేను ఎప్పుడు చెప్పింది ఒకటేనండి, టు ఎనీవన్ హూజ్ ఇంట్రెస్ట్, ఎస్పెషలీ సినిమాకి వచ్చేసరికి, సినిమానే కాదు ఏ ఫీల్డ్ అన్నా ఇది అప్లికబుల్. అది ఎస్పెషలీ సినిమాకి వచ్చేసరికి ఫ్యాక్ట్ ఏంటంటే, మనం ఒకటి అవ్వాలనుకుని దానికోసం కష్టపడితే అది చచ్చినట్టు అవుతాం. అది ఎవ్వరూ ఆపలేరు. ఏంటి ఓ నెల పట్టొచ్చు, సంవత్సరం పట్టొచ్చు, 10 సంవత్సరాలు పట్టొచ్చు తప్ప మనం అనుకున్నది మనం అవ్వడం, మనం కష్టపడితే ఎవ్వరూ ఆపలేరు. సో అదే కోణంలో ఇప్పటికి ఐఎమ్ విషింగ్ అండ్ హోపింగ్ రియలీ సమ్వన్ న్యూ కమ్స్ విత్ ఈ స్టార్ హంట్ వల్ల మంచి హీరోయిన్లు కొంతమంది వస్తారని చెప్పి ఆశిస్తున్నా. చాలామంది టాలెంట్స్ వస్తారని ఆశిస్తున్నాను. అండ్ థ్యాంక్ యూ సార్, శ్రీధర్ సార్, ఎస్పెషలీ కాకుండా కూడా కాన్స్టెంట్గా మీ ప్రతి ఫిల్మ్కి ఆల్సో. థ్యాంక్ యూ సో మచ్ శ్రీధర్ సార్, నాకు ఈ అదృష్టాన్ని ఇచ్చినందుకు. ఐల్ బి వెరీ థ్యాంక్ఫుల్ టు యూ ఆల్ మై లైఫ్. అంతే సార్. బాధ ఏంటంటే నా దగ్గర నుంచి కొంచెం మార్కెట్ That was the image of Madhura Sridhar garu. Woo! Awesome. Sridhar garu after 30 years. ఇప్పుడు శ్రీధర్ గారు ప్రెసెంట్. థ్యాంక్ యూ సో మచ్ హర్ష. నేను యాక్చువల్గా నా బొమ్మ గీయొద్దని పర్టికులర్ చెప్పా. అక్కడున్న ఆ లేడీస్ అండ్ జెంటిల్మెన్ బొమ్మ గీయమని చెప్పాను యాక్చువల్గా. బట్ సార్ నేను మీ అభిమాని, ఫస్ట్ మిమ్మల్ని గీసిన తర్వాత ఏదైనా గీద్దామని ట్రై చేస్తాను. సూపర్ సూపర్. ఓం మంగళం మంగళం ఆడియో లాంచ్లో నువ్వు గీస్తున్నావు పెద్దది. థ్యాంక్ యూ సో మచ్ హర్ష. అండ్ వన్స్ అగైన్ యూనో థ్యాంక్స్ ఎవ్రీ వన్ నా సైడ్ నుంచి. అండ్ ఈ ఆడియో లాంచ్ ఇప్పుడు ఈవెంట్ కండక్ట్ చేసిన నిఖిత అండ్ శశి 5 yearsగా దే ఆర్ యూనో నా ఫాలోవర్స్ అండ్ నా ఫ్రెండ్స్ అనమాట. దే డిడ్ అమేజింగ్ జాబ్. ఇద్దరు కలిసి ఈరోజు ఫస్ట్ టైం చేశారనమాట ఈ లాంచ్. థ్యాంక్స్ అలాట్ నిఖిత అండ్ శశి. ఫస్ట్ సినిమా యూనో స్టార్ హంట్ దగ్గర నుంచి మాకు పరిచయం అనమాట. నిఖిత నా సినిమాలో అన్నిట్లలో యాక్ట్ చేస్తూ ఉంటుంది. చూడండి ఎంత కాన్ఫిడెంట్గా చేశారు. సో కంగ్రాచులేషన్స్. మై ప్లెజర్. థ్యాంక్ యూ సో మచ్. విష్ యూ గ్రేట్ లక్. థ్యాంక్ యూ సో మచ్. యా థ్యాంక్ యూ. నెక్స్ట్ మిమ్మల్ని చూడగానే ఆటోమేటిక్ కాన్ఫిడెన్స్ వస్తుంది సార్. న్యూ టాలెంట్ ఎంకరేజ్ చేయడంలో మీరు ఉన్నారు, లగడపాటి శ్రీధర్ గారు ఉన్నారు. మాకు ఇంకా కావాలి సార్ ఇంకా ఆబ్వియస్లీ. సో okay, we thank all the sponsors, especially media partners Ma Music and TV9. సార్ గుడ్ ఈవినింగ్ ఎవ్రీబడి. ఆఖరిగా ఓ మాట అండి, మధుర శ్రీధర్ గారు మా రఘు కుంచే గారి గురించి యాక్చువల్గా ఓ మాట చెప్పాలి సార్ అందరూ. ఒక 1 minute అండి, ఏమనుకోవద్దు. మాది యాక్చువల్గా రియల్ ఎస్టేట్ అండి బేసికల్గా.
మేము 2005లో హైదరాబాద్ నవాబ్స్ అనే మూవీకి నేను కోఫ్రోడ్ చేస్తున్నాం. ఆ టైంలో రఘు కుంచే గారు తమ్ముడు ఏం చేస్తున్నావు అంటే అన్నానండి. తర్వాత ఆఫ్టర్ 2007 ఎండింగ్ 8లో రియల్ ఎస్టేట్ ఈజ్ వెరీ ఏంటి తమ్ముడు వాట్స్ గోయింగ్ అని అడిగాడు. అన్నయ్య రియల్ ఎస్టేట్ బాగా డల్గా ఉంది, సాఫ్ట్వేర్ కూడా బాగా డిస్టర్బ్గా ఉందన్న. అంటే తమ్ముడు నీ గురించి పర్టికులర్గా ఒక సాంగ్ చేస్తున్నావు అని చెప్పి ఎందుకే రమణమ్మ అని సాంగ్ చేసి బంపర్ ఆఫర్లో ది బ్లాక్ బాస్టర్ హిట్ ఇచ్చారండి. రీసెంట్లీ 1 year బ్యాక్ వేరే ఫంక్షన్లో కలిసి ఏంటి Event was organized by Vivid. And gift hamper sponsored by Kalamandir. We thank one and everyone. Please reach your home safely. Home, please don't drink and drive. And thank you so much for making this event a grand success. Thank you, everybody. Thanks, ladies and gentlemen. Thank you all. Good night. Good night. First time, for the first time.